ប៉ុសសមុទ្របាទបើកឡានមកខាងក្រៅបាទថតឲ្យមើលលេងតិចតើវាមានអីខ្លះខាងក្រៅបាទប៉ុសសមុទ្រនឹងឆ្វេងដៃខ្ញុំបាទបងប្អូនឃើញប៉ុសសមុទ្រនឹងសំអាមរិញវាចឹងឯងបាទបងប្អូនចង់ដឹងនៃស្គាល់តើរបៀបរបបដែលគេដាក់បត់ដាក់អញ្ចឹងណាកន្លែងគេដាក់សបត់ដល់ខាងនោះបាទប៉ុន្តែខ្ញុំទៅចូលទៅខាងក្នុងណាកន្លែងយើងយកត្រាប់អស់សបត់ហ្នឹងគឺមានគេនៅខាងនោះប៉ុន្តែខ្ញុំយកអីវ៉ាន់ខ្ញុំទៅចូលខ្ញុំទៅចូលទិញស្តេមទៀតបាទបងប្អូនឃើញប៊ីលសុកអាមេរិកបាទម្ដងសិត5សបត់បាទនេះប៊ីលសុកអាមេរិកហ៎បងប្អូនអ្នកបងប្អូនខ្មែរដែលចង់មកនៅសុកអាមេរិកហ៎គឺមានបៀលអញ្ចឹងបងប្អូន5សំបុត្រអញ្ចឹងផ្ញើម្ដងហើយក្នុងមួយខែខ្ញុំផ្ញើ2ដងបាទខ្ញុំផ្ញើពាក់កណ្ដាលខែនិងចុងខែបាទចិត្តចុងខែពាក់កណ្ដាលខែនិងចិត្តចុងខែមួយខែផ្ញើ2ដងបាទចែកគ្នាមើលលេងបន្តិចបាទខ្ញុំចេញមកពីចូលកន្លែងប៉ុសសំបុត្រត្រូវការពាក់ម៉ាស់បាទខ្ញុំចេញមកទិញពីទិញស្តេមនេះបាទពាក់ម៉ាស់យើងត្រូវការពាក់ម៉ាស់បងប្អូនចូលប៉ុសសំបុត្រខ្ញុំយកសំបុត្រទៅផ្ញើផងយកប្រវត្តិផ្ញើឲ្យតិចឆ្លៀតពេលទិញស្តេមតម្ងបាទបាទនេះតម្លៃស្តេមបាទតម្លៃតាម44ដុល្លារបាទទាំងអស់80ស្តេមបាទ80បាទបងប្អូនឃើញហ្នឹងស្តេមនេះវាមានអាផ្កាបាទវាមានអារូបផ្កាស្អាតដែរបងប្អូនមួយ41សេនបាទស្តេមមួយ41សេនដែលយើងផ្ញើសបុតទៅផ្ញើសបុតធម្មតាហ្នឹងសបុតមួយ41សេនបាទមានផ្កាគេសាសាហ្នឹងបងប្អូនផ្កាគេលយមែនតើបងប្អូននេះស្តាហ្នឹងណាផ្កាហ្នឹងមនីសតាបាទផ្កាបាសមនីសតាផ្កាអញ្ចឹងហ៎ហើយខ្ញុំទិញមានដាក់ចូលចិត្តតុក្កតាបាទខ្ញុំទិញស្តេមមកតុក្កតាបាទ30ស្តេមតុក្កតាបាទតុក្កតានេះបងប្អូនមកឃើញហើយឡយតើខ្ញុំទិញ30ស្តេមតុក្កតាបាទហើយ10ស្តេមហ្នឹងរូបផ្កាបាទដូចខ្ញុំជម្រាបប្រាប់ថាស្តេមមួយ41សេនបាទផ្ញើសមុទ្រម្ដង41សេនណាម្ដងបាទបន្តពីហ្នឹងខ្ញុំទៅលាងឡានបាទត្រូវទៅលាងឡានខ្ញុំថ្ងៃមុនលាងឡានបងប្អូនខ្ញុំថ្ងៃនេះខ្ញុំយកឡានខ្ញុំទៅលាងបាទ touch free បាទយើងចង់លាងឡានដោយខ្លួនឯងចាំឲ្យម៉ាស៊ីនវាលាងឲ្យអញ្ចឹងណាយើងទៅចូលលាងឡាននៅទីនេះបាទយើងលាងឡានហ្នឹងយើងដាក់ credit card ក៏បានយើងវាយខូតបញ្ចូលក៏បានដែរបងប្អូនអត់តចេះជូនតិចអាវាតែវាលាងរបៀបមិនណាបងប្អូនឃើញកន្លែងគេនេះហ៎បងប្អូនឃើញកន្លែងគេបញ្ចូលខូតបញ្ចូលអីចឹងហ៎បងប្អូនបាទកន្លែងបញ្ចូលខូតបញ្ចូលអីដាក់ credit card ក៏បានបញ្ចូលខូតក៏បានដែរបាទលើនឹងហ្នឹងខ្ញុំបញ្ចូលខូតទៅខ្ញុំមានខូតបញ្ចូលបាទខ្ញុំមានលេខខូតបញ្ចូលបាទលេខខូតអញ្ចឹងខ្ញុំវាយលេខខូតបញ្ចូលទៅអានេះយើងទិញពីពេលយើងចូលចាក់សាំងហ្នឹងយើងទិញពីខាងក្នុង cashier ខាងក្នុង building ទីម cashier យើងមានលេខខូតអញ្ចឹងខ្ញុំវាយបញ្ចូលព្រាមទៅហើយតែកូននឹងវានឹង generate ឲ្យយើងហើយវានឹង open កន្លែង washing machine ឲ្យយើងបាទបាទខ្ញុំទិញវាវាឲ្យខ្ញុំស្មានវាឲ្យមួយខែវាឲ្យ20ថ្ងៃបាទវាអីស្ប៉ាយឥឡូវបើគេទៅ generate លូកូនឲ្យខ្ញុំបាទគេទៅ generate លូកូនឲ្យខ្ញុំឲ្យព្រោះខ្ញុំស្មានថាវាឲ្យមួយខែតែខុសនឹងយើងទិញទៅវាឲ្យមួយខែប៉ុន្តែអានេះឲ្យ20ថ្ងៃបាទមកកន្លែងវាយខូតនោះវាវាយអត់ចូលឥឡូវហ្នឹងរងចាំឲ្យគេទៅ generate នោះខូតឲ្យខ្ញុំបាទបាទកន្លែងគេវាយនេះខ្ញុំមកឃើញហ៎វាយដាក់កាក់ដាក់ credit card ដាក់អីហ្នឹងដាក់លុយក៏បានហើយក៏បានហើយវាយខូតបញ្ចូលកន្លែងហ្នឹងបាទបងប្អូន
อันนี้คือปรีโซบ่ะปรีโซบนั่งมันเลยยังชอบบ้านยาวใช่ป่ะปรีโซบนั่งมันเลยยังชอบบ้านยาวคือปรีโซบอันนี้เราจิตกิมีจิตแทนมะกอลจังเอาผมบางทีชอบบ้านยาวมาทางนอกคือบ้านยาวใช่ป่ะบางคนบ้านยาวบ้านสบู่บู่นั่งคือปรีโซบก็ป่ะแล้วก็ปรีโซบให้บาลานยังดันดูชอลยังดันดูชอลต่อเชนนึงก่อนมีเอาเตียงยาวไว้บางคนถลอกเคยยังทอดอยมือมันนอนทอดอยมือมันนอนที่แบบปะดายังคลีนอาปะดายังนั่งบางคนไทม์กลุ่นเรียบอ่ะบังโซมาวนั่งไงบิสโซกิงอะไรโซกิงนั่นบังโซมาวนั่งปงโซกิงมาแล้วมีมีไปมาไทม์กลุ่นเรียบแต่อันนี้มาซึ่งเรียบเดี๋ยวนี่กลุ่นเรียบบางคนเดี๋ยวอันนั้นอ่ะซอฟต์คลอสป่ะซอฟต์คลอสมาในตาขนาดนั้นต้นมหาแสนต้นไม้สราวพอได้มือเลี้ยงแต่เยอะมากต้นสราวแล้วเดี๋ยวบังเลี้ยงเอาไว้บางคนให้บังเอาไปเลยนะบังชอลต้องไปเลื้อยมาพร้อมไปจมเฮียงไปไอ้นั่งชอลบังมาต้องมาบังนี่มันสั้นปีมามันสั้นนู้นมันสั้นบังชอลบังไอ้มันสั้นมวยนู้นคือตัวมันสั้นบังชอลเลยบังบังใหญ่ๆสมูทบังแต่บังใหญ่สมูทอ่ะกราบบางคนมันลองกันกราบให้อ่าส่งจํารียบ5ติถ้าเลี้ยงร้านนั้นยังอาจเพย์เพย์เครดิตคอร์ดในกลายมาซึนนั้นหม่องกลายกระทรวงเครดิตคอร์ดนั้นยังอาจเพย์เลี้ยงร้านนั้นก็บ้านได้ก็ปន្តែខ្ញុំចូលចាក់សាំងខ្ញុំភាគច្រើនខ្ញុំចូលចាក់សាំងខ្ញុំទៅเพย์នៅកន្លែង cashier ខាងក្នុង building ហ្មងណាព្រោះយើងទៅទិញម្ហូបនៅ store food food store អញ្ចឹងទៅគេមកឲ្យ receipt មកបាទគេឲ្យ receipt មកអញ្ចឹងគេឲ្យ receipt មកអញ្ចឹងខាងក្រោយ receipt នឹងគេមានដាក់ discount បាទdiscount ដូច3ដុល្លារ3ដុល្លារបើកាលណាយើងលាងឡានគេចុះឲ្យ3ដុល្លារពេលយើងទៅទិញម្ហូបហ្នឹងគឺក្នុង receipt ម្ហូបគេហ្នឹងគេឲ្យមកមាន discount 3ដុល្លារអញ្ចឹងពេលយើងទៅចង់លាងឡានយើងទៅចាក់សាំងហើយយើងចូលទៅខាងក្នុងទៅយើងទិញនេះគេទៅណាទិញplan គេលាងឡានវាមាន basic មាន premium មាន luxury គេហៅ deluxe គេអញ្ចឹងទៅហើយយើងលាងឡានតាមហ្នឹងឯងបងប្អូនចឹងវិញបើថោកហើយយើងទិញហើយយើងបានខូតវាមកបានខូតហើយវាឲ្យ20ថ្ងៃខ្ញុំស្មាន30ថ្ងៃវាឲ្យ20ថ្ងៃគាត់ថា20ថ្ងៃហ្នឹងយើងប្រើទៅវា20ថ្ងៃហ្នឹងខូតហ្នឹងយើងអត់បានប្រើអត់បានបើនៅថាអត់បានប្រើអញ្ចឹងណាយើងវាហួសថ្ងៃហួសអីអញ្ចឹងទៅអាខូតហ្នឹងយើងវាយអត់ចូលវាអត់ work ទេបាទបើខូតវាយអត់ work វា deny ហ្មងវាប្រាប់ថាខូតហ្នឹងវាអត់ work ណាអញ្ចឹងគេ generate នៅខូតឲ្យយើងគេយកខោតថ្មីយើងអាចចូលទៅខាងក្នុងដោយខ្លួនឯងក៏បានដូរយកលេខខោតថ្មីតែបើសិនតែខោតនេះយើងប្រើហើយគេវាយទៅដឹងហ្មងដឹងវាប្រាប់ថាខោតនឹងប្រើហើយហើយដូច្នេះមិនអាចប្រើបានម្ដងទៀតបានទេណាលេខខោតវាហ្នឹងតែបើថាខោតនោះអត់ដែរបានប្រើសោះហើយយើងអេស្ប៉ាយើងយកមកប្រើអត់ work អានឹងគេដឹងវាយចូលទៅវាព្រីណាយប្រាប់ថាលេខខោតនឹងវាយអត់ត្រូវអត់អីហ្នឹងខុសស្ទុំខុសអីហ្នឹងទៅឆឹកម្ដងទៀតទៅអាអ្នកធ្វើការហ្នឹងគេដឹងហ្មងគេដឹងថាខោតហ្នឹងវាអត់ត្រូវអញ្ចឹងណាអញ្ចឹងហើយគេទៅ generate យកខោតថ្មីឲ្យយើងបាទបើថតចែកជូនទៅបាទនេះដัวខ្ញុំហ្នឹងបាទដัวទ្វារខ្ញុំបាទទ្វារបាទហើយនេះ storm door បាទ storm door ហ្នឹងទ្វារហ្នឹងហើយខ្ញុំដាក់ camera ពីខាងក្នុងទ្វារបាទបងប្អូន camera ទូចមើលអត់ដឹងទេបាទ camera មើលអត់ដឹងទេបាទដាក់ក្នុងកញ្ចក់ហ្នឹងកញ្ចក់ទ្វារយើងហ្នឹងដាក់ក្នុងកញ្ចក់ទៅបានខ្ញុំថតឲ្យមើលពីខាងក្នុងទឹកហើយកាមេរ៉ាទូចមែនតើអានេះដាក់បាន512 GB 512 GB បាទហើយថតបានរយៈពេល1ខែបាទអត់ពេញទេបាទ memory card វា SD card វាអត់ពេញទេវាដាក់បាន500ដូចខ្ញុំប្រាប់អញ្ចឹងបាទ512 GB បាទបាទបងប្អូនឃើញហើយបាទកាមេរ៉ាទូចហ៎ទូចជាមួយកាមេរ៉ានេះបាទទូចយកបាញ់ពេញមកផ្ទៃខាងមុខផ្ទះហ្មងបាទទូចបងប្អូនឃើញខ្ញុំដាក់ថតឲ្យមើលឃើញច្បាស់ទូចយកមើលពីក្រៅមកអត់ដឹងទេបាទអត់ដឹងថាជាកាមេរ៉ាទេបាទបងប្អូនអត់ដឹងថាជាកាមេរ៉ាបាទរៀបរាប់ចែកជូនបន្តិចបាទបងប្អូនមូលហេតុដែលខ្ញុំដាក់កាមេរ៉ានៅមាត់ទ្វារកញ្ចក់មាត់ទ្វារចូលនេះមូលហេតុវាមាន2ចំណុចបាទចំណុចដែលសំខាន់បំផុតហ្នឹងវាមិនដែរ happen ទេបាទវាមិនដែរ happen ទេប៉ុន្តែគាត់ថាចំណុចដែលខ្ញុំកំង product online បាទមករយៈពេលហ្នឹងខ្ញុំដូចថាបងប្អូននឹងស្ដាប់ហើយ corona virus ហ្នឹងកាលណា corona virus ហ្នឹងទៅយើងអត់សិនដើរ store ទៅ store ហ្នឹងទៅយើង
บาเซอร์ออนไลน์ยังสวายเรามาโฮปะฮะโดยเฉพาะเกินกระป๋องนะโดยเฉพาะตึกยำตึกเกลือตึกจูตึกไอตามออนไลน์ตึงหลบบอหลบบอตามออนไลน์ใส่ก็ออมตึงปิดสบู่บอกระอาสบู่เลียงจานเลียงได้เลียงไอทั้งสดออนไลน์นั่งเอาให้มาตึงสายเพลิงตึงใส่ก็ออนไลน์ก็มรอเจนเตอร์สโตร์ยังเชื่อแปะมานั่งจังนะตัวกรีควายเอาแปะมาเราจังเตยยังออดยังตรกาก็มองให้ปัดหลบบอยังมารอละรอทั้งไงมารอทั้งไงมาในท่าแพ็กเกจยังไหมนุ่งกับมองแพ็กเกจยังมารอทั้งไงก็ยังมาแต่ละหมดทวีทั้งไงมามาแต่ละหมดทวีให้ยังเคยนะตามยูทูบจราจรเหมือนเต้นตามมาเฟซบุ๊กวะนะมีเนี่ยคล้ายเหมือนเนเบอร์เยอะไงเนี่ยเนี่ยช่างไงบักลานฉลองการมาดอฉุบโยกับแพ็กเกจเยอะไงคือมาสตีลโยมองไงมันจะแพ็กเกจเยอะปีช่างไงมาแต่บักการได้บางปอนช่างให้neighbor นะวิ่งมีเนี่ยนามาปะปอบอกยังให้วิ่งใน never happen ใน neighbor ยังนี่ฮะมันต้องยังรู้นะอันเป็นได้มีการล้างเรื่องจังตีก็ปัญต้าไว้ดังยังดักกาปีนั่นคือก่อนท่าคลาดจะ neighbor คีบเซงบาร์ลองกัดลองไอ้คือแพ็กเกจยังตกเลยสำหรับไปบนเมาส์นะมาปนบางอยู่วีเมาส์นี่ต้องปนยังมาจับร้อมปนยังโจลเตะตามกระไรจ้ะจังตาอันเป็นดังแพ็กเกจนั่งมุกเตะให้ดังตั้งเป็นหล่อโฮตอลขยมจุงกาเธอโอเวอร์ไทม์ที่ดับเลือมาปนเราบองจิตบองจิตบุญมาดอกแต่เราจังแต่แพ็กเกจนั่นหนังไงในหนังไงเราต้องปิดทั้งไงก็ยังมาดักต้องปิดทั้งไงไงตรองยังเต้ยังมันในทางมองปีมองใบหรือมือกับมองบุญในยามตะเทกาบัดไอ้นี่เราจังแต่เราตลอดจิตพลื้อยังนั้นแพ็กเกจนั่นเป็นยังหนังไงให้แพ็กเกจคล้ายเราบอกไปคล้ายบางผลเราบอกคล้ายยังเต็มสารปอนโดยจิตทงบางยังไม่หวานนั่งสระรอบรอยดลายังเตะปรามรอยเตลโฟนนั่งสระจัดโจลปอนยังงั้นนะพนักเตลโฟนนั่งกี่เอายังสายอัพไอสายย่อยบ่าปรุงเอายังในจำไหมไงนี่ยังมา call in บ่า call in ดำไปชมไงดำไปจำยกแพ็กเกจยังยกระบบเตลโฟนยังไงปรุงกิจการยังสายเนี่ยปรุงกิจการมาจับเตะpresent ดำไปตัวยกระบบหนึ่งจังยังแต่ในเตะไงนี่ยังมาทำการได้ไงจำอ่ะฉันให้บ้านยังมีการถอดในเช่นหนึ่งแก่ตัวเองตะปอสบอกเขาไอ้เลี้ยงลานเลี้ยงไอ้ยังงั้นนะผมแทนการด้วยเดี๋ยวการยืดเตะได้หนึ่งแบบเดี๋ยวจอมเตะให้ยังเตะให้บ่ใครมาล้างก่อยขนมเพื่อนมึงตู้ยืดมือดังไปขังกลางมัดดังได้ขาดมือปีจังงานปีถนอมมัดดังตัดชิคายมาได้ผมตอนดาวหมดจุดก็เลยมือตัวก็เจาะมอมันคืนก็เจาะคายมาก็มาคายมามองแต่จังงั้นมือปีจังงานมัดดังไงยังดังกาปีดังตีมวยคือแพ็กเกจแบบทีปีนั่งปปุ่นยังกดในประเทศมาในไอ้มาปปุ่นกดในประเทศมาในไอ้ยังเต้ปปุ่นในประเทศมาในไอ้ยังเต้ยังออกในประเทศยังงั้นนะยังตอนละปีแปะกระดาษเตรียมหรือมึงกดจิตพลื้อหรือมึงก็มองมึงมองปีหยบพลื้อยังมันยังมันออกแต่ยังเต้จริงๆใครมาด่าจอมปีมกนั่งกิโลเมียนเนี่ยนาเกย์เมากูทวีเมาไอ้ยังงั้นนะมากดกูทวีเมายังเหมือนดังไอ้ป่ะปปุ่นเนเบอร์มันดังได้เนเบอร์คลาสก็คือมันดังได้เนี่ยคลาสไปมาไปชงายมาไปไอ้ยังเตอร์บ่ายังมือมันดังใส่ก็มือมันดังจังเตอร์ใครมาร้านนั่งวีไวไฟบ่าไวไฟเน็ตเบอร์ไปมีแอปไปตามเทเลโฟนนะยังดาวน์โหลดแอปไปมาบางคนดาวน์โหลดแอปไปมาให้ยังคันไหนจะเทเลคันไหนจะใครมาร้านโชว์ไวไฟเทเลโฟนไวไฟเตะนั่งยังนั่งอินเทอร์เน็ตยังนั่งคันไหนโชว์ไวไฟแต่ยังไอ้ไปอยู่ไปเทเลโฟนยังไปกลายเทกามาบ้านบ่าไอ้ดังท่ามีเนี่ยนาคือโจมมาเตะยิงฉลองกัดเตะยิงใส่ยิงนะมาใหญ่ใหญ่มุกเตะยิงจังไงยังไอ้มือดังมือไอ้มือตั้งปีศอกขมายยิ่งทรอปเราศอกขมายยิ่งมือปีศอกขมายไปพูดเตะยิ่งนี่ด้วยจุดเดียวกับทางยิ่งออดมีเนี่ยนาคือมือไทยได้บางคนเป็นยิ่งตะออนไปเคยฉันนะออนไปเคยฉันเตะยิ่งตกเจ้าเลยบางคนตกเจ้าออดมีเนี่ยนามือไทยตัวไหมปลุกยิ่งมือตามขายมาแล้วไงมาทำไมไม่ยิ่งเตะตรงเตะไปเลยใช่ปะนำไป call in ดับเลยยังตัวนำไปเอาเกมมาชักมือเตะยังจังงั้นนะแต่ตรงมือแผลบอลปองใส่ยีได้ call ไปเลยเอายังตัวนำแผลอัดแรงแผลไปเกมตั้งเกมมาชักเตะยังมาสนิทในนาเกมมาแต่ยีแต่ยายจุ่มเตะยังจังงั้นมาไวเจาะไวไอโจเตะยังงั้นปรุงยังมีใครมาร้านใครมาร้านยังมีในเลือเนาะมากู้บ้านในสไลด์ดอร์แบ็กดอร์เนาะมวยเดียดผังพวงผมทุ่มหนักในเลือนทุ่มเหมือนเต็มมือผมทุ่มเหมือนเต้นนะมือตะเคยบกปั้นอะไรมือดังใครมาบ่แต่จำปีมกนี่ยมลุยด่าตู้จะได้ดังไงดังทางจะใครมาปั้นแต่ยมไอปิจูปีกอะไรเพื่อการมาจังนะปีศอกขมายก็ปิจูบ้านได้บางตอนไลปีศอกขมายมาบ้านพวกนี้ด่าใครมาไปบุญเมาส์อ่ะ
à khai mà láng nhưng mà hàng lư hàng ấy nó là nó 1000 GB ta mà và tôi là anh ấy hả nó là tập trăm rồi đập GB ấy ai thọ bàn rồi bật tất bà bàn tới nhá tại vì delete đã chạy bà và vì override á override vì delete đã chạy mà chẳng chỉ mình biết đăng vào nó ngay mà ผมมาดอเตะก็จะแอลกอฮอล์ชุดใดเนี่ยผมในเคยนาไม้นาไม้คลายคลายหัวมาบนมาปฏิกาโยกจำปปนมาไงมาปฏิกาไงไงจันทร์มันคอลอินส์ได้ชุดแต่โอ้ตูดซับกี่จะมาชุดตูดซับให้มันชุดใดอย่างได้ก็ชุดได้โอเคอะไรเวลชิลเลอร์ก้าบ้างก่อนผมชิลเลอร์ก้าให้บางก่อนเลือกก้ายังมาทอดไอ้มือติดจะมาแล้วก็ต้องกระจายยังมีใส่กันนี่มาใส่บาเลมันจูบ่ามาใส่เวนั่งยังดักดีงามต้องอันนี้เลมลายมั้งมาลายพาวเดอร์มาใส่มาอันนี้พอมันกระเด็นพอมันกระเด็นนี่ลายต้มมาคนสลับบอลอ้อบ่ามาบลูเบอร์รี่มันทำมาใส่เวียบางคนอันนี้สบอกกรอยบ่าสบอกกรอยจังงั้นนะมาสั่นระบอล้อล้อเลยยำยำประจำทั้งนั้นเจี๊ยบเจี๊ยบบางคนต้องให้เจี๊ยบสีแบบชุดตัวยาสีแบบป้าจำมาสายจากนี้ถ้ามาสายบางคนจังเคยมาสายวิ่งแต่ยังทอดมาสายมือติดจ้ะอันนี้สบอวิ่งแบบมาสายวิ่งกันขนมจังแบบปอวิ่งจังแบบอันนี้สบอจังสายวิ่งกันขนมปอยังไงบางคนอันนี้สบอวิ่งจังแบบมาสายวิ่งกันขนมปอใจมาไอ้พอมันกระเด็นเนี่ยมันสายเวียดเมียบางสายเวียดโดยนั่งอ่ะสบอพี่ก็พอมันกระเด็นปอกระห้องมังผลปลุกไอ้กีปลามาสายมาสายนี่โดยที่มันสายสายกี่ตัวมันสายกองสายอย่างเงี้ยนะไอ้เยอะมากกว่าจะลุ่มจะมวยตัดพอมันกระเด็นเนี่ยแบบจะลุ่มได้แบบมีกันป่านนี่อ่ะมวยนี่รู้ว่าปูรู้ป่านไอ้ท่าเคี้ยวว่าเราไปมาสายไว้กระห้องมังผลอับจนเลยยังไงมังผลให้ส่งจมูกท่าระบบนี้ออกแกนในจังอ้าบ้าออกมีนออกแกนในก็มาในท่าระบบนาชอลบ้าบ้าออกมีนจิตกิมีบ้าบ้าในกิมีนก็ติงพลาบ้าปูมอปีFDA มอปีกระทรวงควบคุมหัวผาก็ติงไลซ์ซังไลซ์ซังหมอเกนก็ออกมีนจิตกิมีบ้าบ้าระบบนั้นสำหรับมีนจิตกิมีนอ้าบ้ามองโปนมือได้มาอ่ะปูอันนี้จะสำอางจิตปูป่ะสำอางจิตปูสำอางอะไรอย่างเงี้ยนะสำอางมีโรคนะ anti accident นี่นะแก anti accident rich in vitamin มา rich in vitamin อันนี้วันไหนถ้าเกย์ extract ว่า hard blueberry นั่งเกย์ extract เยอะแต่บอลเนี่ยมันจังเลยขนมนังมีน100วันไหนแต่100มีนปีที่100จะวันไหนแต่ขนมนังมีนมีน่ะดับมานานนี่มีปรำปอนมาแล้วมั้งจะดับไปปรำร้อยบะมันมีมาร้อยจำนอพี่มาร้อยนึ่งของพาวเดอร์จำนอมาร้อยอันนี้มันปรำปอนมันในถ้าเกิดแทรกว่าหาสับยมวยยังไงนะว่าเกิดนั่นจีเอ็มโอนะจีเอ็มโอนั่นมันในเกี่ยวกับการ์ดบะนั่นจีเอ็มโอนั่นมันเกี่ยวกับการ์ดได้ประกาศปลาจิตกีมีดำไปประกาศเขาเราจะพอมาประกาศดามเชื่อประกาศอะไรยังไงนะบางคนอ่ะ GMO นั่นก็ดันนั่น GMO มันในทางเกี่ยวประกาศเลยมันในทางดันชื่อดันมาโครชมาปีศักดิ์ศรีมาไม่จริงให้บางคนเกี่ยวจะมาประกาศให้บางคนอ่านจะคิดกี่มีดันไปประกาศตอนนั้นว่าพวกนั้นจะนั่น GMO ให้บางคนจะมาเมื่อติงเราต้องมีนั่น GMO นั่นไงติงจะบอกประกาศบางคนบอกมีจิตกี่มีดันประกาศจริงกันนะมันจะนั่น GMO บางคนเห็นไหมแต่เราบอกพี่บอกพ่อมาเชียบแบบพ่อมาเชียบไม่ฮะพ่อมาเชียบแบบปีไม่มันจังอะไรแต่ก็ยอมมาชนายอันนี้ยอมมาชนายดามเชิญยอมประกาศชนายนำใบดามสไบอะไรบางคนเคยเนี้ยนำสไบทอมาน้าไปลูดผู้ฮะมาจะพอดมนุษย์ล้างใบฮะเราพี่มนุษย์ล้างใบเราพี่อะไรมันมนุษย์ล้างใบน้าไม้สไบวิบช่วงไหนใบให้คลาสสไบนั่นเลยได้มั้งบางคนสไบกิดดามมาแล้วสัตว์พลายนั่นหรือใดพลายนั่นกลพลายนั่นไอ้จะยอดประกาศไปละห้องใส่ละบอจะประกาศต่างอ้อมาผลการอ้อยดามอยู่ทิบโดนไงบ้านทิบอาจเป็นนาทรอลเลยเจ
จังให้บันสกขมายทุบใบเกมันละเจ็ดกิมีกันร้อยก็ปันตายอาชีพเอาแล้วมาผมเกย์ยอดประกาศนั่งเนี่ยคอปี้อาซาที่ได้มาเวียนนั่งเนี่ยอันนี้ยามีประกาศได้บางผลดามเชื่อดามมาเขาชมานั่งเขาจะชมาก็ปอเรือนั่งดามีกับปูนั่งกับปูนั่งดามไปปิดทอมมาจีนมาไม่จริงก็ย้อนยมประกาศเอาไปตีเอาไปเตือเอาไปบานพอลเรือนบานไอเรือนนี่เอาได้บางผลตามทอมมาจีนบาฟิยาไม่น้อยบานพอลเรือนนี่การนาเกย์ยอดประกาศไปมันในทางระบอนั้นไปบานพอลเรือนให้เป็นในตีไปดอมตอนดอลกับรัดกับปูวิ่งถอยพลายพ้องไปพลายมลมาได้บางผลเลยหลงโดยไอ้วันนั้นสกายวันยาประกาศลอนปลาไม่ปลาใดจังให้มาเอากันไหนนั่งช่วยสกปรกบางผลยาพลายเชื้อใจย่ำย่ำแต่ปีแต่ปีนั่งชื่อเดือกนี้นั่งบางผลเราพยายามไปใจยำใจใจจุนนะใจจะแช่แช่ละไว้แต่ยำดังอย่าแช่ต้นนะอินผมไม่ยังยำดังดังแต่ประมาณพวกที่มันเนี่ยไทยตอมสกปรกให้ยำสกปรกละออดการจมือจังนะออดการจมือจังต้องยำใส่กูได้นะบางผลบางผลยำใส่กูได้บางผลยำเชียนใส่กูตกเอาได้นะยำใส่ได้เต้เป็นแต่ที่มันเป็นจมูกมันไอ้ยังไงนะมาบางคนคนนี้ปปุ่นน้ำจีนใส่กูตุกอ้อยตั้งมันจะนัดจะนัดตั้งดมดมมันละอ้อมันแต่บะจีนตุกอ้อยยมโยตเถื่อกานั่นไงปังไงยมอ้อยเถื่อก้าบางคนอ้อยมาบันเถื่อกาเนี่ยตั้งยำน้ำเตี้ยยังไงชั้นมันตาปปุ่นจัดบานนะบางคนจัดบานมันแต่นะปปุ่นเนี่ยรอดมาเนี่ยกอกกักไงจีบ่าหายตึกรือมวยก็ห่อลูนจมูกตะรอรอดบานเนี่ยอ่อนเมียนนี่มั้งมันเอาใส่จัดบานน้ำหลังมาจัดบานนะเพราะว่าบางพอนั่งสลับไว้สตรีนั่งส่งกำลังนี่มันมันเลยแต่พรำชนะไม่หวานจับน้ำพลับประตูไว้มาก่อนพลับประตูนั่นมันในตาเตรียมเตียเราสัตสมาคนนี้มาอย่างอีโก้อีโก้ไรนั่งนั่งแต่กี้อ่ะภาษาดาเตรียมเตี๋ยวเราสัตสมาร์ทนี่มาใส่ใส่ก็เตรียมเตรียมเตี๋ยวอีกอีกอีกนะทำไมเราสัตสมาร์ทนี่ยังต้องไอ้เธอไอ้กระดาษไอ้สมาร์ทนี่สมาร์ทเพียบปนยังเอาได้บางคนทำยี่ปรับตรองปนยังเอาเป็นเตรียมเตี๋ยวสัตสมาร์ทนี่ปนักยังมันได้อัพยูสบ่ะยังมันได้อัพยูสปนเลยปนไม่หนาปนมันเตรียมเตี๋ยวสัตสมาร์ทนี่กระดาษบางพลูในขนมครัวซาบิจับบับขนมครัวซาบ่ะในขนมสังคมในขนมผับเล็กในขนมรอดในขนมไอ้ในขังกลางแต่ยังแต่ยังมีสัตว์สมาร์ทนี่ยังจังเธอไอ้เธอสมาร์ทนี่ยังก็เราจงครูซาเป็นฉบับครูซาแบบฉบับครูซายังประกาศฉบับครูซาอย่างแต่ยังเตรียมดังตระหนักว่าปลัวแกงก็มีเปลี่ยนนั่นแกว่า head of the family head of the family head of the home มา head of the home head of the family นั่นในดับนึกปลอดตายนั่นบอกจอมรับแต่งก็นึกปลอดนึกจะ head อะไรบ้างดังน้องครูซากรกรองครูซาเรียบจำครูซาคือเจมันปรองตระได้ก็นั่นก็ยังมาแก้งกันในตะปราแต่ตัวใบอีโก้ก็ได้ตัวใบมินสมาพีก็ได้สมาสัตสมาพีสมาสัตก็ได้บรรทัดแก้งในตะปราปีนั่งได้ป่ะคือในปรองก็คือจีเฮตระได้ในขนมครูซาจีเนตดักนอมจีเนตเรียบจำจีเนตปอลในสกเรซ็อกได้ไอ้นั่งเรียบจำเอาไอ้มีนสเปมก็มีไอ้รือมือก็ทั่วกิการไอ้รือมือก็เอาไอ้ไอดีไอ้บ้านรือมือก็สำหรับกลางไอ้ทุ่ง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 ไอ้บ้านนั้นนึกเปล่าตาได้แล้วมาพอน head of the home เลยคือนี่เราจมนอกเตี้ยนั้นนึกเปล่าหนึ่งไงจัดใจกลางไอ้เตี้ยเตยทั่วมาไอ้เรียบจอมใหม่เตยสำหรับยังไงนึกเปล่าตาได้แล้วมาพอนจังให้มาในท่าปัจจุบันแต่สมาร์ทนี่มันได้ใส่ในเปล่าสมาร์ทนี่ปัจจัยจมมาลองมุมเตี้ยนั้นดำในเปล่าหนึ่งลิตรตาได้มาลิตรตาริมนิสไลต์ตายหน่อยปันใต้ยังมันยกแชนได้โจมันออกแต่ยังจีมันเปล่ายังมีอำนาจจึงใส่ไอ้ริมนิสไลต์ดักนอมนิสไลต์ดักนอมครัวซาดักนอมแต่ดักนอมไอ้จีเฮดไอ้ยังอดยังมากันจังไงปันท่ายังมินสัตสัมราชยังมินสัตสัมราชยังมันในท่ามันเลยใส่กอดปกจัดยังยังกอดปกจัดมันในท่ายังรังมอมจีงไอ้จังนะรังมอมจีมันในแต่ยังไอ้สำไรเตยเตยยังก็สำไรอสเตยไปมากกว่าสำไรอสเตยไปแต่จังเตยกันน่าจะรู้ในมือมือพร้อมหรือใช้รู้ในมือพร้อมอสเตยคลังอสเตยคลาฮาเนี่ยต้นซาวอยู่แบบต้นชีริจุนไอ้จังไงทำหรือใช้แต่ในแต่ไอ้มันไอ้สำไรด้วยมือพร้อมสำไรกิจการไอ้เธอไอ้กระดาษสำไรบานด้วยมือพร้อมจังไงตอนเราไปก็รู้ในมือแฟมเลยก็ปังแปะในแฟมเลยปังแปะในประเดี๋ยวยังเตยก่อนหน้าแต่เอาไปได้สำหรับได้มาเรื่องราวทมกับกลางยึดทมเรื่องโมก็ใส่ในแต่ไปได้สำหรับยัง
ហើយក៏នៅតែគោរពប្តីនៅ respect ប្តីឲ្យតម្លៃប្តីនេះប្រពៃណី culture ខ្មែរល្អមែនទែនប៉ុន្តែខ្ញុំអត់ abuse មកអត់យក chain ហ្នឹងឯងបាទស្រុកខ្មែរយក chain ហ្នឹងឯង abuse ធ្វើបាបប្រពន្ធធ្វើបាបអីចឹងណាដោយសារតែប្រពន្ធនឹងលើកតម្កើងប្តីឲ្យប្តីមានសិទ្ធិមានអំណាចមានអីចឹងទៅហើយខ្លួនឯងធ្វើតែប្តីបដាដល់ពេលប្រពន្ធ reaction ប្រពន្ធជំទាស់ប្រពន្ធប្រាប់និយាយទៅយើងចាប់ដើមខឹងមួម៉ៅក្រៅកាហាយបាយធ្វើបាបប្រពន្ធឬមួយ abuse ប្រពន្ធចឹងណាអណាយើងទៅសុំរិយយកដល់ថ្នាក់ហ្នឹងខ្ញុំឲ្យសិតស្មើដូចខ្ញុំដែរប៉ុន្តែគាត់ថាប្រពន្ធប៉ុន្តែតែគោរពយើងជាប្តីជាហេតុជាអីចឹងណាជាតម្រៃជាងមុខចឹងណាចឹងហើយបានជាមហោបាហាហ្នឹងគាត់នៅតែធ្វើឲ្យខ្ញុំញ៉ាំចឹងមកគាត់នៅតែខុកមកអីចឹងទៅណាខុកឲ្យយើងញ៉ាំរៀបចំមហោទុកគេណាសាច់គោសាច់អីហ្នឹងគាត់ហាន់គាត់ប្រឡាក់គាត់ហាន់គាត់អីគាត់ជៀនទុកដាក់ក្នុងចានហ្នឹងទៅយើងអត់មានឯប្របាកទេគាត់តែចាប់យកទៅយើងចង់បានប្រហែលដុំចាប់ប៉ុណ្ណឹងដុំដាក់ចូលក្នុងចានយើងទៅដាក់ចូលក្នុងបែកយើងទៅយកទៅធ្វើការទៅអ៊ីស៊ីមែនតើមានប្រវត្តិអីបងប្អូនមហូបមហាដូចសឡតអីក៏ដែរគាត់ស្លដាក់ទាំងឆ្នាំងឆ្នាំងចូលទូរកទៅយើងគាត់មកដួសដាក់ចូលក្នុងចានយើងយកទៅធ្វើការទៅគាត់ធ្វើមហូប2ថ្ងៃធ្វើម្ដង2ថ្ងៃធ្វើម្ដងចូលការទៅធ្វើរាល់ថ្ងៃមហូបខ្លះវាធ្វើអត់បានច្រើនណាធ្វើបានតិចតិចចឹងទៅធ្វើរាល់ថ្ងៃហើយមហូបណាអាចទៅខ្ញុំមកចូលចិត្តណាខ្ញុំចូលចិត្តចឹងទៅខ្ញុំអាចញ៉ាំបានដល់មួយអាទិត្យឬមួយក៏4ថ្ងៃ5ថ្ងៃចឹងតែមហូបខ្ញុំអត់ចូលចិត្តក៏ធ្វើឲ្យតែថ្ងៃហើយគាត់ដឹងគាត់ថាណាទៅឲ្យខ្ញុំចឹងទៅខ្ញុំ next day មកថ្ងៃក្រោយមកខ្ញុំអត់យកមហូបអត់ញ៉ាំអត់អីចឹងខ្ញុំសុខចិត្តដាក់ទឹកស៊ីអ៊ីវយកតែញ៉ាំបងប្អូនមហូបខ្លះខ្ញុំអត់ចូលចិត្តញ៉ាំបានតែម្ដងហ្នឹងឯងបានមួយថ្ងៃហ្នឹងបាទ next day ហ្នឹងខ្ញុំអត់ញ៉ាំទេខ្ញុំសុខចិត្តញ៉ាំពងមាន់ខ្ញុំស្ងោរពងមាន់មួយចឹងទៅឬមួយក៏ចៀនទៅញ៉ាំបងមាន់ទឹកស៊ីវបងខ្ញុំចូលចិត្តទឹកស៊ីវអូចូលចិត្តទឹកស៊ីវបងមាន់ពីក្មេងមកខ្ញុំញ៉ាំតែហ្នឹងឯងបណ្ដាខ្ញុំសូស្រួលចិញ្ចឹមខ្ញុំហ៎បណ្ដាខ្ញុំសូស្រួលចិញ្ចឹមមែនតើគាត់ស្ងោរតែបងទាបងមាន់ទុកឲ្យហ្នឹងឯងបងទាបងមាន់បងទាបងទាំងស្ងោរទុកឲ្យខ្ញុំកាសាច់គូមកជៀនម្ដុំម្ដុំទុកឲ្យហ្នឹងទៅស្រួលចិញ្ចឹមខ្ញុំអីក៏ញ៉ាំដែរទឹកត្រីក៏បានទឹកស៊ីវក៏បានអញ្ចឹងបានប្រពន្ធមកទៅមកអីមកតំណភីបងនៅប្រុសសុខចិត្តធ្វើការងារធ្ងន់ធ្វើការងារហត់ទេតែមនុស្សប្រុសខ្ជិលដែរការងារផ្ទះចង្ក្រានចានឆ្នាំងឬមហូបអាហារគឺខ្ជិលចឹងមកតែខ្ញុំខ្ជិលណាសម្មាសែនខ្ជិលខ្ញុំនៅម្នាក់ឯងចាំមកអត់មានលុយការប្រពន្ធខ្ញុំមានគូតម្លឹងរាល់មិនអស់គូតម្លឹងនៅសុខមនីតតាហ្នឹង4 5នាក់ដែរហើយនៅកលីនោះ3នាក់ដើរតម្លឹងគេយកមកឲ្យពីផុតមានតែគេលើកកូនឲ្យទៀតបាទគេលើកកូនឲ្យទៀតលើកកូនឲ្យយើងអត់មានសមត្ថភាពការកូនគេទៀតហ្នឹងបងប្អូនគេលើកកូនឲ្យអត់មានទៅកូនឲ្យហើយអត់មានសមត្ថភាពការកូនគេទៀតយើងអត់មានសមត្ថភាពតើប្រមុនមកយើងប្រាក់ខែវាថោកវាតិចអីចឹងណាការងារយើងមិនបានល្អចឹងទៅយើងរស់នៅចាយវាដើរលេងចឹងទៅលុយយកអស់អស់ចឹងណាបាទមានគេលើកូនឲ្យហើយនៅតែអត់មានសមត្ថភាពការកូនគេទៀតណាមិនចេះតិចអ្នកចឹងប្រហែលណាដល់ទៅបានខ្ញុំតាក់តងឪពុកមីខ្ញុំទេបងខ្ញុំតាក់តងឪពុកមីខ្ញុំទេខ្ញុំទៅលេងស្រុកខ្មែរតែលើយងអពី2005ខ្ញុំតាក់ទងពុកមីខ្ញុំពុកមីខ្ញុំគាត់ទៅធ្វើបលិះគាត់ធ្វើបលិះធ្វើអីចឹងទៅនៅក្នុងនិផនមិនហ្នឹងនៅបលិះទៅគាត់ណែនាំស្គាល់ថាមានស្គាល់គេធ្វើការមួយគាត់ធ្វើអីចឹងមានឋានៈធំជាងគាត់អីទាំងទួចឹងទៅហើយគាត់មានឃើញធ្លាប់ឃើញគាត់នាំកូននាំមកលេងនៅអอฟហ្វិសចឹងណាកូននោះស្អាតត្រឹមត្រូវត្រង់មើលទៅគួរឲ្យស្រឡាញ់គួរឲ្យនៅចាប់អារម្មណ៍ព្រោះ slow boat អីចឹងណាបានណែនាំឲ្យដឹងប្រពន្ធខ្ញុំហ្នឹងក៏ណែនាំឲ្យជួបខ្ញុំហ្នឹងឯងបានស្គាល់ប្រពន្ធខ្ញុំទៅបាននេះសំនាងជាសំនាងយើងដែរបាទតើតើបានជួបបានអីយើងទៅដូចជាភពសំនាងដូចជាចៃដន្យដូចជាពេលវេលាដែលយើងត្រូវបានជួបគ្នាអញ្ចឹងហ្មងដល់បានមកទៅខ្ញុំតើតើខ្ញុំនិយាយលេងមុននឹងសម្រេចចិត្តចុះទៅភ្ជាប់ពាក្យភ្ជាប់អីហ្នឹងខ្ញុំនិយាយមួយគ្នាដល់5 6ខែដែរបងតាមអីស្ទងចិត្តស្ទងកំណត់ស្ទងអីយើងមើលទៅប្រពន្ធខ្ញុំសុភាពរៀបសារទន់ភ្លន់មែនជាមនុស្សល្អមែនលោកសាគេល្អរួមម្ដាយក្មេងខ្ញុំគាត់ជាគ្រូបង្រៀន High School បាទគាត់ជាគ្រូបង្រៀន High School ខ្ញុំទៅគាត់មានមុខមាត់មានឋានៈមានចំណេះដឹងមានការគ្រប់គ្រងការអប់រំកូនចៅអញ្ចឹងណាបាទគាត់ជានៅចម្ពោះវត្តបងប្អូនដឹងគាត់ជាគ្រូបង្រៀន High School នៅចម្ពោះវត្តអញ្ចឹងទៅក៏មានការចាត់ដងអប់រំកូនចៅអញ្ចឹងទៅហើយពុកនឹងក៏មានឋានៈពុះអីដែរអញ្ចឹងណាខ្ញុំ
ันเตอร์มือเตอร์คนกินตอนบ่ายเนี่ยตำเตยจะซาลาบองยี่ลีซูนอมมือเตอร์มือเตอร์ตันน้องจอดเตอร์จวบเปียเตอร์ตันนี้ยมอฟทัวร์ยี่ปุ่นรอโดยเช่นแมนมาทอมาราบอะไรปุ่นลูกนี้มาย่อมเยอโอเคย่อมมองด้วยย่อมเยอโอเคเราวางปุ่นจังดังไงอะไรปุ่นครูซานย่อมปุ่นย่อมจะใส่แต่รอบอมพอดบอมพอดย่อมรอบานนี่มาเราเหมือนบานย่อมได้นี่ย่อมรับจุ่มในใส่ชนะนี่มาขยมย่ออะไรปุ่นตอมาราตายแต่ปะปอสมได้ปะปอกำหนดเพียงกำหนดตัวอีกนี่จังนะกำหนดตัวคนี้มันชันเตะตัวคนี้มันเรื่องราเด็ดตัวคนี้ประกายคนี้จังเตยให้ยมใจย่อตัวใบยมย่อตัวใบยมเสียระยะมันเสียระยะเลี้ยมันเด้งก็ได้มาใหญ่ปนากระได้ประพันยมอย่างเช่นเราหม่อมพอดก็ยมรถตัวยมนั่งประตูยมบอกรุนบอกปราณยมลังอ้อยใส่มวยจุดลังใส่มาให้อะไรดังยมช่วยบานนั่นคือยมดังน้องแต่ต้องจับเอาหนึ่งไงก่อนนะเอาไปในยีลุงลมเธอสมโตสอรีเรียบร้อมอย่างนั้นต้นชีริมาวิ่งเศร้าอย่างเงี้ยมาวิ่งแต่บาดเลยขังปนากระไรมีแต่ยมหนึ่งไงมาผมมันมีแต่แองเชนคลังอยู่มือยมไงเอาแต่ยมในยีปะพอชลุครีปะพอสมได้ยมยีทั้งๆปะพออะไรยังเต้ครั้งแรกของพวกกี่ยมให้ไปปุ่นยมแต่มาเมาไงยังจะลำพอได้ชลุครีขังครีอะไรยังไงมาเมาไงพอได้แต่ในชงายวิคณียังไงทั้งคณีดอลโอเวอร์ไนอะไรอย่างนั้นนอนเลยตามมองพอเลยพวกยมจะจัดต้มไหมพวกยมจะจัดต้มยังไงแต่มามองไอ้บ้านแบบพวกยมในตายมในแต่ขังเนื้อมัวมาเงาะเงาะดักยมยังไงยังแต่ลวงแต่พัดได้บุญจังว่าผมสภาพมันก็ท่านละจำในทางจังว่าดักสมัยเราแบบพวกน่าได้จังว่าผมตอนมวยปลอกมวยใจปลอกอ่อนปลอกให้ยังไงสมัยเราแบบพวกน่าสมัยเราจังยมเอาเอาจำนวนสำคัญของผมกลุ่มขังขยมอ่ะขยมในยีจะการตรองของผมขยมในยีไอ้ตรองนำไปตามกระบวนประวัติศาสตร์ประเพณีขมายบ่ายยมศักษาบ่ายยมศักษาตั้งไปขยมในขมิ้นแล้วดอกขยมคลายจะกรุงเรียนยมทรวบุจิซองเดียบ่ายจูจีจีหลุดซองอ่ะยมทรวบุจิซองเดียทรวบเรียนทออาทรวบไอ้จังอ่ะจังยมสาวเชียวยมสวายโยลัมปีเรื่องแบบว่าปะทอเรื่องใส่ใส่ยังเต้วันจ้าจ้าก็จะตายกระดาษยมทาเอาโยปปุ่นเอาโยเบอร์ตาปปุ่นได้ละอ้อได้กล้วยสลายให้ตุ๊กจะให้เลือกดำกายงเกี่ยหายตาได้รุ่งเรื่องในซาปปุ่นนะสนามยงได้ใส่ยงโปร่งนั่งใส่ยงโปร่งนั่งคือมันได้ใส่ยงยังนะเลือกมกเลือกหมอดยังเลือกกระดิโยไม่กระดิสกสเปมกลเกี่ยเอาโยกับมันได้ใส่ในเมียนปีจำน้อยบางปนแต่ปีจำน้อยนั่งให้มันใบยาวจราเนี่ยมันไม่คว้าเหลืองโป้สมบูรณ์เลยพี่จำน้อยนั่นคือวันในท่าเอายอมมนุษย์ใส่ในมีนมกมอดสลักโป้ขมายจุดจัดได้มนุษย์ใส่ในมีนมกมอดตุ่มรงมกสลักโป้สลักโป้นั่นคือมนุษย์ใส่แต่มีนแต่ขณะปิเซ่มาแต่ช่วยเลือกดำการกันอยู่เกย์ชมัววันในท่าเอาดำไล่เจียนเจขมาเจยุลกาจะเละเชื่อเจเอาดำไล่เจขมาเอียนเละมันในท่าตกมกตกมอดไอ้ยังรือมวยก็มันปรับปรักกาเขาค่ะเขาชกงะมกสักโป้ที่ปีของบางโป้หนึ่งอย่างไรเนี่ยมันจะใส่อ้อยแต่ทั้งงะทั้งงะถึงเอียดเลยทั้งงะแต่เลี้ยก็ท่าอ้อยย่อยแบบโป้ทั้งงะแต่เลี้ยขยมเยอะก็มาขยมปะโป้ดำหนึ่งใส่กลมขังขยมบางโป้หนึ่งใส่ได้ทั้งงะแต่เลี้ยหรือบางโป้ในปากขยมนายนอมอ้อยมวยโปรได้ก็จังมันแบบโป้นั่งจะจ้าอ้อยย่อยแบบโป้ทั้งงะทั้งงะถึงเอียดเลยแบบโป้ขยมจังบางโป้แบบโป้ทั้งงะถึงเอียดมาในท่าอัดอัดช่อเมื่อถ้าแบบปนน้อยยกปนทั้งงาจึงเอียดก็มอยตะเลี้ยยะตอนได้ผมตอนใส่ใส่ขมวยบ้านทั้งงาตะเลี้ยยมอัดเลือกยมมันเยอะท่าไปอย่างนานอย่างไหนอะบางปนผมคังยมอ่ะโปรยมดังท่าไปอย่างนานอย่างไหนยมดังฮิสเรียดังผัววันยมสังเกตได้จ้าจ้าก็รีบรอบให้พรับกี่ตะเซจีไอกระซาจีไอตกอะหากจะจับปรับยมตั้งยมอายุนับปีไปนับชนะว่าบางปอนอันปีอย่างกาอะไรจะเรียกประปนนะบางปอนบางปองยังก่อนนายนอมได้บางปองยังก่อนเป็นประปนหายก่อนนายกับขมายนั่งก่อนนายนอมได้ก็ปรับได้นะมาหายาผมจ้องจำตุ๊กตามันใส่สักปูนั่งแต่จับโบราณตายในนี้ยังหาจะใส่ได้เป็นเด็กหนาเป็นเหมือนจีสตรีกรุ๊ปเละได้ปั้นแต่เป็นเด็กหนามันในท่าจีสำนับยงได้มาสำนับยงได้ใส่ยงปลอกยังไงนะจะใส่ยงปลอกได้ยงยังไงช่วยยิงช่วยยังเต้บางคนภาษาลุนไอ้บางคนนี่มันเศร้าตั้งปีอายุปีใบดับฉะนั้นยังตามคนมือตามสังเกตมือตามศักษามือหล่อโหดมากป่ะยังเคยยังแม่นป่ะ
พื่อนจังแมนนึกใส่ทั้งงาหาทั้งงาทั้งงาถึงอีดนะคือจะสตรีได้เป็นแหลกหนักแมนมาเป็นแหลกหนักมาในตาจะสตรีได้บานปลายมีนการกรอบมีนการไอเรื่องชลุกในปลายแบบบนเวทไต่เนี่ยมีนบันไดบันดอลถนัดบมเพลย์บมพลายไวจานชนางบมเพลย์บมพลายทีวีระบบตรอมแต่ให้เอาได้มันนึกใส่ได้ทั้งงาถึงอีดนั่นคือมันดอลถนัดนั่นไงสักซ้ำอ่ะให้มนุษย์ใส่ได้ทั้งงาถึงอีดนะปรับเอาขมุยขมุยปองปอนจะนอนกราวในสระขมายนะสระไทยสระกระเรสระหน้ากระด้อยแบบได้มันตอนดอกกาปิซาวตรงปีการีบจำกูสกอร์ยอปปุ่นยอไอจังไงแต่คนเมื่อแบบประจังเอาชีวิตยังสระสายสระสะอาดละอบานบอริโบบานสเปรมโกลบานไอยังเตอร์ก่อนยิมนายนอมไอปองปอนนายนอมอ่ะคือเอายอกับสตรีโดยยิมนายนอมผู้จักนายนอมยิมนายแบบจักคนนายนอมกับปราบยิมนายจังท่านน่ะหายใจใหญ่โตให้เรื่องนั้นซอกซายมันตะดอกแขกคันนาภูมิศอกนาช่วงมันเลยจีได้จมูกปุ่โอบอกปุ่สกัดหมอนโยปุ่ตามแขกตามคันตามเปรย์ตามพนมตมอนในจมูกในจมรมในไอจมครียังเต้ยังแค่จูบให้จูบไอเพี้ยซานใหญ่เลยเรียบรอบปราบปีนี้ปีนู้ยังเต้จ้าจ้าก็จะเลือกเรื่องนั้นมันใหญ่ได้บางปอนยิ่งใช่ช่วยปราบปราบก็หายไปแต่ยิ่งต้องฉลองเมาเรื่องมันก็ยิ่งฉลองการทำกิจวัตรยิ่งฉลองการอัมพีสังคมรู้ในแต่มันเคยมีมนุษย์ใส่มีในปรองมีในจังเตยในประวัติมันสำคัญได้บ้างบางคนเรื่องทั้งงานทะเลทั้งงานสาวทั้งงานหาจึงเอียดปันใต้มนุษย์ใส่สำคัญได้บางคนกลมอ่อนจะได้ปอนใส่ห่วยบางกลมอ่อนจะรักลุ้นไอ้ทั้งงานทะเลทั้งงานไอ้ท่าเบียกเกาะเบียไอ้เหมือนเนี่ยคือมันจังสมัยเลยจังไงยังกบยงก่อนนะนะใจได้ข้างไอ้ที่ช่วงกับช่องนายนอมเอาอย่างขโมยปลอกให้แกลูกปองปอนไอ้เพื่อมาในจังนะบริษัทแพร่มังกรขยงยมเรียบรอปรับจังนะแพร่มังกรครัวซาไรแบบปนจังเตยมาเพียบจุกใจบ่อยเยอะนะเพียบจุกใจนั่งมาปองปอนได้ปนการนาแต่รู้นะขโมยขึ้นในเจ้าสำรองในบ้านรู้นะเมงก็ได้สกเตอร์นามันประชังในเตอร์นามันเมื่อบ่มนำขเนียมันเคยกับฮ้อมันในถ้าเคยแต่คนสัมบัติอ่ะมันเคยคนวิบัติอ่ะเคยแต่คนสัมบัติเราหดมือเคยคนสัมบัติให้เดินไปหน้ามาอ่ะนะจำได้สำคัญนะประเดี๋ยวปุ๊บน้องผมมันขนาดคนสัมเคยคนวิบัติคนวิบัติอ่ะได้ปุ๊บน้องแบบได้พักไปเลือกจุลกายลูกไอ้มาดอเตียโลปนปุ๊บน้องโลลาบอกจานบอกชนะอ่ะนะเหมือนสเปรย์มังคุดอ่ะมันในถ้าไปอัดแก่ตลองอ่ะประเดี๋ยวปุ๊บน้องแต่แบบประเดี๋ยวปุ๊บน้องแก่ตลองมันในถ้ามีสเปรย์มังคุดขยมจ้องเลือกเรื่องมาได้ปัดปกขมิบนู่นมาได้ขมิบปัดปกขมิบปัดให้นั่งปปนปัดเมียนบรอมันเนี้ยก็สบายเราก็สตรีปัดปกขมิบปัดมาได้ขึ้นไปบางปนจ้องดังไงบ่จ้องดังเรื่องนั่งยมยีปปวัดเรื่องนิตินั่งบางปนขยมยมยีปปวัดเรื่องนิตินส่งกับมันมาบ่กับมันเลือกปิดดับเนี้ยทายลพรมจ้องขยมยมยียมเธอปิดเอามือยมยีปราบมันปีเรื่องนั่งมาไอ้ดังทาถ้าสตรีปัดนั่งเรียบไม่เออปัดเรียบไม่โครซาปมอะไรไม่ปัดนั่งเรียบไม่จ้ะจึงให้มันทาเชื่อเรื่องปปนสำคัญนะผมนี่ไม่กู้ตัวหลังยิ่งแบบจังกู้ตัวหลังจะนะมันแต่มันเลือดใสกี่อัปสลายยังกรุกรอนยังไงนะพรูทอมันน้ำมาเกยกี่ปังเลยไปแต่เลยยังกี่กระทายยังอัดมีนสมาร์ตพีบเราลอยไอเกินจำเกลือมือก่อรีบกันบางกี่กระทายยังอัดมีนลอยรีบกันจมูกเกยจังกี่กระทายมันยังอัดสมาร์ตพีบอ่ะยิ่งมันอัดสมาร์ตพีบจังนั้นจังเกมจังมันเกยกีอัดมินโจรวงคงสำแดงนั่นนะโจรวงสำแดงในสิกระไดสลายนั่นท่าโอเคอัดกบาลนะจำเคยจุยจริงลอยจริงไอเราลอยเราไอเรียบกาตามกราวกบาลหรือบุกก็ยังไม่ยากมันในแต่เคยจุยเยอะไงตอนนี้อัดได้บางผลครั้งสไลด์เกมมันจุยเยอะที่แบบเกตโตละกีโยธาเยอะนั่งมินสมาร์ตพีบเรียบกาเราลอยเรียบกาจังบานเกย์พร้อมยังไงท่ายังมีนมนุษย์เป็นแหลกขณะได้อาจจะเราลอยจำเกย์บานจังไงนะยังให้มันจิกปังเลยสมาร์ทพีบยังแต่งสร้องนี่ต้องมันใช้จะระบบต้องมันกูดังให้ระบบกูดังให้ระบบนี้นะจะมาตะเกียบโจรวมซอกตุกขี่มวยทายยังเมียนลอยเมียนไอยังโดยปุ่นยังมาแต่ปุ่นยังดังตะเกียบลอยยังมาปุ่นดังตะเกียบเมียนลอยมาเรียบละดังไอปุ่นพร้อมไหมอัดยกพร้อมอัดเมียนมาเรียบเลยก็ต้องยกพร้อมก็ต้องโอเคจับใบนี้เราสิแต่ทำก็แค่นี้เหมือนเงี้ยเราเหมือนใส่บ้านจะงี้มาปุ่นยังไม่กูแต่ดังทุรมันอ้อนเลยมันเนื้อมันเล็กนี้ก็ดังด้วยนะก็ระบาดเลยไอ้ซาเกี่ยวกับโจรวมจำไหนยังการสบายเราเลยเรียกการหรือมือของเป็นมุกเป็นหม้อหรือมือของเป็นดักขณะน้องครูซาบานกบกวนยังไง
ปึงเลยยังมองกระตายังอดมีลอยก้ายังอาสมาตะเพียบอะไรกันเนี่ยกิ่งจังมันตาได้ผลมาก่อนได้กัดจังจังก่อนนายน้องตาจังบ้านแบบได้จังบ้านแบบไหนจังบ้านแบบผลเราแบบผลก็มาอ้อยช่อก็มาอ้อยงานก็มาอ้อยตะลีอ้อยงานจังอีได้สอเนี่ยสอสอดอกดอกในตะลีจังมั้งเออจังอีจังมั้งไหมให้มุกมุกแบบหลักโต้มาบางผลมาแบบผลสาวบางทีเก้ามาในบางทีเก้ามาผลบางทีเก้านะผลจะจะได้มันจำบัตรที่ยนห้อตะสกไม้นี่มันเมียนเด้อบ้านในจีปองเที่ยวก้นมาจีบ่ะพวกคนมันตะกายเถื่อนนะมันจีปองเที่ยวก้นนี่ลอยเหมือนเต็มพอจะจันยำบายอยู่ในปองเที่ยวก้นยำบ้านในปองเที่ยวก้นมายำตะเตเลยบ้านในก้อนทมไปว่ะก้อนทมยังเต้วีนี่เหรอก้อนทมยังเต้วีมันจิตตึกอ่ะจังพวกคนมันหายอยู่มันดะจะซอโจมอ่ะจะตะไตบ่ะมันได้โจมอ่ะมาเนี่ยมันก็ยำมือบายอย่างนั้นนะผมยำจะจัดได้บางมองจะจัดยำมือบายอย่างนั้นนะยำปองเที่ยวก่อนยำปองเที่ยวก่อนไหมอ๋อยำไหมผมยำปองเที่ยวก่อนน้องผมยำมันก็ปองยำมันเลยยำปองเที่ยวก่อนยำไหมลองกดติดกดไอ้หายยังเปลี่ยนนิดเดียวเอาเป็นมากระเจี๊ยนนี่นาช้อแล้วทอมันเจี๊ยนหมกหมอนนี่หมกหมอนทอมันเจี๊ยนน้องผมเอาเป็นมากระเจี๊ยนได้นะมาก็คือมันแก่สราเกินบางคนต้องสราเกินนะเรดว่างบางคนมาไกลมาไกลนั่นอย่างนี้ล้างบางคนโอ้ยภายในแก่ปปรมไม่ยามาเรดว่างง่ายอย่างนี้ล้างอย่างนี้ล้างง้อง่ายง่ายเรดว่างมาคนแก่บายยังไงยามลำไยสกปรกเพียบนั่นไงเรดว่างยังนั่นบางคนสรากระหอบนั่นก็มาสรากระหอบไหมก้นทองมีแต่ก้นทองไม่ได้ยืดจันยังไงก้นทุ่มเปย์จันยังนั่งย้ำช่างไงออนตัวบองอยู่นั่งจานใบแหละขี้นั่งติดได้นะนั่งสิแค่ไหนก้นทุ่มทุ่มปนวัดจันยังไม่มองผมขยมเลยปิดขมิ้นมาจดจัดจดจัดก้นทุ่มมันจึงตื่นมันจึงกายสหายอะไรเยอะหน่อยจังตาวันจีแปดเดียอัดสกเกลปุ๊บแปดอัดสกเกลเดี๋ยวแต่เราแวะกันมาในยังมั้งแวะกัดเลยแวะกัดวงตีเก่านี่ว่ามันชื่อชื่อกระดาชื่อแวะกัดว่ามันจะยำระบายังจังไปสายยำมันชื่อไปสายยำบางคนยำสายยำสายนั่งบางคนจะมาจัดไปใหญ่มันยำมันไหนตะกึศอ่ะมันจะปานาปานายอังครูนยังใส่กี้ปลัดเจนมีไซครูนเหมือนนึกนะปลัดเจนมีไซได้อาจเอาแต่มาหอบเลือกหยอดหมอดโดยครูครูงใส่กูไปซีด้วยให้มันเลยยังเธอจังมิบ้างบนยามันได้กัดกูประจารณาซะนะบางคนมันจะเลือกขัดผ้ามันใหญ่เลยนะไปช่วยกำลาจัดบางปองระวังปอนอาช่วยคนไอ้บ้านมันอ่อยมันจังเกอมันก็ได้สอบไปขย่มจังไงบางคนผมยังอัดชื่อได้อัดจะชื่อยังไม่อัดจะชื่อเตะตรงไหนยำสั้นยำไม่ด้วยกี้ยังไงเนี่ยบรรดาวิมินลิมเมนกับมรดเมย์จังนะยำปลายจานจะสั้นปลายจานยังใส่จังเตะช่วยบ้านทั้งแล้วบางคนมันจะใช่ไงใช่คลังปนมจุดชนะปนติเก้านะได้ไงไม่ได้ยำต้มยำใบหายนึงไงยำหายปุ๊บปนยำมันดอกเก็บมาใบตัวหายนะปนมันดอก
ม่ตอนยามบ่ายก็ดังเมาประพนมาอดจับรำมือเมาน้ำไว้คลีนคลังพงลุงพญานาคยมไหนถ้ากิจการงี้เตะให้จริงดังกลายดังเลี้ยงลานจะสะบัดจะตัดดาจะเต้นสไตล์แบบวอตไตล์ไอพงให้เรียบจอมาโทรศัพท์อัปเดตโทรศัพท์โทรศัพท์ตั้งมาทำไมสัตว์อัปเดตทำไมเนี่ยมอมทัวร์วิเวกโนซิมการ์ดเอาไว้ยังนะบ้านในสไลด์ดอร์ทารอยกลางกลอยมือติดมากลอยนี่สไลด์ดอร์พลังกลอยนี่มีนคายมารามุติดมาบ้านคายมารามุติดบ้านตอกทรายมาจังมาทุกคนไอ้อันนี้สำหรับเทียกันกราวเตี้ยปะสไลด์ดอก็เป็นไคมราได้ปะอันนี้มันทอดมาใบยอต้องออกมาทอดจอต้องออกปะมาทอดในมือตีอย่างนี้ประตูออฟฟิศย่อมปะมาประตูออฟฟิศย่อมอันนี้ดรอย่อมนึงปะคือออฟฟิศดรอให้สำหรับว่าย่อมนี่ผมถอดในมืออะไรนี่ติดเลยคือมีนคายมารามากูเดียบางปอนบ้าคายมารามากูเดียนอันนี้อันนี้ขอดแล้วบ้าในใบแล้วคายมารานั่งบังจอดทางกล้องบ้ายมด่าไฮบ้ายมไฮยอดอ้อยมือดังเต้มือปิดจะง่ายมากดังแต่จะคายมาราเต้บางปอนบ้าไฮยังเต้เราไปคายมาราบังมาบังบังจอดตะกรอมทอดจอบลานยังไม่บันหมกหมกดรายเวลานในวันนั้นคือเลยมาจุ่มมึงต้องอ้อเลยดอกกันนะป่ะป้าจงยังเรียบทางยังอินสตอลคามราจุ่มมึงเตะทั้งอ้อป่ะคามรายังไฮมาไฮนี่จุ่มมึงเตะทั้งอ้อต้องกระเจาะมาเจาะหมกขังหมกจอมจะหมดทีนั่งดักไฮคายมาตู้เยอะคายมาหนังดักมันปรามรอยดับปีกิกะไบต์จีบีไฮคายมาเนี่ยปีแมมฮาร์ดไดรฟ์เว็บบันดอลแต่วันทีแบบวันทีบีอันนี้วันทีบีนั่งคายมามาสัตว์เวียนนั่งมาโปรแกรมมาสัตว์เวียนมีบูนวันยังมีสตอร์ดับไบต์แบบปีขังเลื้อมันประตูบาร์ประตูจอมของเลยนี่คืออะไรออฟฟิศยมนั่งแบบบาร์อะไรออฟฟิศยมนั่งบังไปเลยนั่งเต้ขมุ่มโจไปยับเต้บังไปเลยนั่งเต้นั่งทอดจอบขังมุกเต้ทั้งอ้อทั้งปีตรายเวทั้งปีพลายทนอพลายไอทั้งปีอะไรยอดขังมุกควอนเลยมานั่งทอดจอบตั้งอ้อมายมหายอดอ้อยดังท่าจีจีไข่มาได้ยังทอดปีขนมเต้เต้บาร์จังให้บังยมไอเต้บุกเฮชันเต้จังงั้นนะยมเต้บุกเฮชันแต่ดาลีนาไอวันก็คืออัดไพคลายบารอมทำมีนกีหมอกกวบเต้าคอยจังงั้นไปจบเต้าพวกยมไอมือท่าไข่มาเนี่ยคีไวเลสเต้ขนมเวียกันในบาร์ในไวไฟเต้ากันในบลูทูเต้าฮาร์ดไดรฟ์บาร์ไฮบังยังกันในปีฮาร์ดไดรฟ์ตัวอินเทอร์เน็ตป่ะยังต้องทอดใจจุ่มน้องไอ้มือลำปีกากันได้ต่อปีฮาร์ดไดรฟ์ตัวอินเทอร์เน็ตได้ยังไอพียูปีประเทศหน้ากับบ้านนะปีลำบอนหน้ากับไรหน้าได้ไอเดี๋ยวยังเป็นแอปป่ะยังดาวน์โหลดแอปนั่นเลยโทรศัพท์ยังเต้ไอยังไอ้มือพียูแอปนั่นเลยโทรศัพท์ยังป่ะบ้านในขนมลิฟวิ่งรูมขย่มป่ะในทีวีขย่มนั่งป่ะทีวีในมีน่ะสปีกเกอร์เซนเดอร์ทีวียังในลิมือเราไหมอันนี้ซับวูเฟอร์ป่ะซับวูเฟอร์นั่งมีน่ะสกรีนโต้ยมวยป่ะผมบอกนั่งเคยเนี่ยสกรีนโต้ยมวยในทีวียังไงป่ะมาหมดบังอวดทีวีบางคนเคยเนี่ยวิวอยู่มาไปเลยอ่ะนั่งไหมเนี่ยบางคนพี่เมียนบูนสกรีนป่ะปั้นแต่งยังมาสกรีนยังมาอินสตอลเต้มาสกรีนมวยเนี่ยอินสตอลเต้ยังอินสตอลแต่นี่อันนี้โดยสารจำนังทั้งไงบางทีเมื่อใส่ชิบะบางคนมาจำนำทั้งไงยังมีเบอร์บานบุญสกรีนอันนี้เบกยอดบ่านี่เบกยอดนั่งกลางเบกยอดนั่งน้อยมือทุ่มติมาอันนี้เบกยอดเนื้อใส่ชิบะพวกจังทั้งไงบางคนไอ้น้ำมือก็เจาะน้องหยอกบานจูดพ่อไปทอดจิ้มจิ้งน้องก็เจาะมาอันนี้ในยอดได้บ่าเราเพลย์
มาค้างได้ป่ะอันนี้ฮะมกจมกเตะยมไตรเวมานี่ป่ะจะมีใบสกรีนนะฮะอย่างนี้ฮะก็จีมาก็จีฮอตไตรป่ะพี่ยังเผาไฟเลยป่ะมีนัสแอนเทนนามากูจังเป็นมันจับจังปีนี่มาบังบังดอกจะโคลนจริงสินะบ้านนี่อินเทอร์นาบางทีนั่งบ้านนั่งวิ่งไวเลสวิ่งจับสัญญาณปีค่ายมาราตั้งใบนั่งบ้านวิ่งมีบูนตอนนี้มันสตอลใบด้วยจับค่ายมาราตั้งใบนี่มาวิ่งมีกระปงทอดมาไพ่บูนมาออกมาหายวิ่งทอดโอเวอร์มันนี่ถ้าโอเวอร์ไรฟาวจ้าบ้านขนาดมันปัญญาไอฮับปันยังเต้มีทอดจากแต่ปันไตยังไอ้ดาวน์โหลดยังมาตกบ้านมาคอนเนคชั่นกันก่อนที่นี่กันก่อนปะเวียนบ้างก่อนนี่ยังไอ้ต่อนี่ต่อตามมาเนี่ยเหรอต่อมาเนี่ยด้านนี้เมาส์อันนี้อินเทอร์เน็ตแบบอินเทอร์เน็ตเคเบิลอินเทอร์เน็ตเคเบิลนี่ยังต่อโจลเมาส์ฮาร์ดไดรฟ์ไอ้เมาส์กับนี่เยอะมากบ้างก่อนเมาส์ราวๆเยอะมากอันนี้ราวๆยังปราบปุ่นนัดเกียร์บ่าราวเรอบ่อยังนั่งยังต่อโจราวเรอจะบ่อยังมั้งบ่านี่ไอ้ต่อเตอร์มาในปุ่นเคเบิลบ่ายังต่อจะมีเคเบิลมาราวเรออินเทอร์เน็ตนั่งไงอินเทอร์เน็ตราวเรอบ่อยังนั่งยังต่อโจเตอร์บ่าบางต้นแต่ปียังต่อโจเตอร์ยังอาจวิวปัจจัยปีเตอร์โฟนจังปีคัมจูเรอจังปีเอโกบ้านได้บางต้นจังขนมมาในเรอขนมทีวีในขนมแคมราบอกยังได้ยังทอดขังกราบเตียนั่งไงจุ่มเป็นเตียนั่งยังทอดแต่ยังไอไปยูจังไปโทรศัพท์มันยังเคยสกรรมแบบเพียบเพลียมโดยปนมันออกเตียนมันมืดดังแต่ปนยังเธอทำนาออกเตียนมาไอจังมองประมาณมองงานนั่งยังไอไปยูมือเคยละโคตรมายังไอเทิร์นออนเลยโทรศัพท์นั่งดักมือโดยยืนเรียบจังมาในเรือจังไงเทิร์นออนโทรศัพท์นั่งมือโดยยืนมาในเรือจังมองปนยังไงเมื่อเคยยังจะบ้ากันไรในจุ่มบินเตะยังให้มันยิ่งเติมโอเคเช่นมันยิ่งเสบร้อมมาบ้าโดยสารแต่แบบนี้ให้มันชีขยมเติมโอเคเช่นดาเลงหรือมุกเธอใส่ได้มันในเตะรกไข่อย่างนั้นนะยังมันจำใบมีเนี่ยมือไทยตอมเตะโปรดิสานยังหายไข่มาในจุ่มบินยังไงเมื่อเคยยังบ้าโดยจุ่มเรียบรับยังหายไข่มาในเมื่อเคยไปจังง่ายไปไอ้จังยังดังปัจจุบันมันน่ะซาเมย์นะได้รถตราแต่ยังตัวง่ายตัวรอบไงรอบใครนั่นนะยังเชื่อไปอยู่ปัจจุบันยังไปอยู่ไปกลายเป็นก้าวหลายบ้านมือตามินานาก็มาได้กลายแต่ให้ไปยังจังบ้านนะยังไอ้มือบ้านให้มาดอกแต่นั่งยังอาจจะรีวิวมายังอาจจะรีวิวนอนอินเทอร์เน็ตนั่งเว้นเลยในขนมฮาร์ดไดร์นี่ให้บางคนว่าเป็นในขนมฮาร์ดไดร์นั่งอาจจะสลักมือเมาเว้ยไปมินเมาเว้ยไอ้จังจะมันทอดมือบ่าเมนวิดีโอไว้บางปอมปอนนี่ก็เมนสปลิตสกรีนวิดีโอแมเนเจอร์ยังอาจจะสตาร์ทซิสเต็มไว้มาโปรแกรมไว้มาปอมปอนที่ไงยังอาจจะสตาร์ทจังโปรแกรมสกรีนมุ่ยหน้ากับบ้านพออันนี้ก็แฟร์เน็ตเวิร์กจังทัวร์ไอ้กับบ้านนะปอมจังรีคอร์ดจังดาวน์โหลดจังเพลย์แบ็กในวิดีโอเพลย์แบ็กมายังเมื่อเล็กบุญกับบ้านอะไรแต่ก้าวไปพาสเวิร์ดอ่ะพาสเวิร์ดนั่นพลิกบัตรได้บ้านยังประมาณเต็กขยมคันล็อกอินอยู่ยังแต่พาสเวิร์ดยังวอลล์พลิกใช่ไหมแต่ยังแต่พาสเวิร์ดไปโจ้ป่ะบ้านเวียพร้อมเอายังล็อกอินมาบ้าโจมาเนี่ยไปทอดตั้งยุบไม่งอบางคนเป็นมินสกรีนนึงจังไงเป็นมินเมาเป็นนึงจังไงอันนี้เหมือนสกรีนกับปงไล่อันนี้สกรีนน่ะทอดจอดตั้งไปยุบมันไปไอจังไงจังยังไอเพลย์แบ็กบ้าฟาวเพลย์แบ็กยังจังเพลย์เมาหมันกับบ้านได้ไหมนะอันนี้ฟาวเพลย์แบ็กเนี่ยไปทั้งไงมันจะไปทั้งไงปรับมินอย่างนี้บางคนจังยังอาจจะยังอาจจะสลักเดย์ว่าสลักเดย์สลักอาวเวอร์ไปจังงั้นนะจังสลักไงหน้ากับบ้านได้ป่ะจังสลัก
hour นี่ by hour หมายถึงปุ่มกับ play นั่น by hour ประมาณ hour หมดนั่นอันนี้ play ป่ะนั่นปุ่มมาปุ่มเงินจังหวะ play นั่นจังไอ้ play มันไงนั่นเงินไอ้พลัดประตูละโอเคแล้วยังเซอร์กับบ้านเนี่ยเซอร์จากแคมร้านอะไรเจ้ยังเซอร์จากแคมร้านนี่เจ้าเซอร์ยังเพลย์นั่งกับบ้านเนี่ยเพลย์บายเอาเหรอไปถอดโยชิบานในร้านเข้ามาในร้านเข้ามาในร้านร้านเข้ามาในปิดมกันไปยกอ่ะบางคนถอดจอไปยกถอดจอมจังบางคนไปยกประมาณไปยกทอดจอบันบันบันหนังไอ้นี่ยังเมื่อในสกรีนเนี่ยไปยังดาวน์โหลดจะมาไปยูอันนั้นฉบับบางคนบ้านไม่ได้ใจชุนบันหนังไอ้มีใบบนสกรีนมานั่นก็เอาดังตุ๊กตุ๊กละคละใครมาได้ยังไงอินสตอลวางโปรในไฮใครมาแต่ยังต้องนะยังอินสตอลแต่ละเอ็กซิทมาสกรีนมันจังนั่งกวนยังโปรแกรมยังฉักเหนื่อยจังนะบางปอนมาดอกเต้ามาดอกไอ้ยังเต้าบางปอนช่างเอาจังดังทำเมาประมาณเมาประมาณก็เดลิเวอรี่ก็ปรับระบบโดยประมาณตะเกียบยกไอ้บ้านจะมาดักมุกเต้ายังไอ้จังยังจังดังทำเมาประมาณก็เดลิเวอรี่ยกระบบนี่มันดักมุกเต้ายังมาไอ้ยังยังไอ้ชักนักขนมไข่มาไอ้ยังบ้านมาชักนักขนมฮาร์ดไรอย่างนั้นจะได้ชักได้ชักเมาชักไงไข่ได้ยังโปรแกรมไอ้เอาให้บ้านใส่โปรแกรมยังชักต้องมาอยู่ไอ้ยังไอ้ดาวน์โหลดจริงมาบ้านมาตกใจกับซาตกใจจังนั้นมันแต่มันจำไปยังพอเราเยื่อมาเหมือนจีนบิสเนสป่ะขึ้นมาเหมือนบิสเนสก่อนนะขึ้นมาทอดอินเคสโดยยังใครบินเทอร์ใครไอ้กีดากัดแต่ยังกัดไอ้ดิปอสบอทพอให้ยกบอทมาดักนักเดลิเวอรี่ยกแพ็กเกจยกไอ้มันดักดรอปออฟเตอร์วีละเอลดูละเอลไอ้จังประดังแต่ยังไงเพราะในลูกมันปลอบที่ยังจังไงยังมียังมีวิดีโอมีไอ้ยังพรูฟยังเตอร์ตะกี้เราประมาณถ้าเกิดดาวเมาเกิดอัดปัญญาอะไรมันก็มีปัญญาไอ้เธอดูเธอไอ้ทำไมดังยังไงจังนะยังมีวิดีโอโปรเตอร์ยังไอ้ชนะก็ได้เกี่ยบาอันนั้นก็สนุกเกิดโดยตามห้างตามไอ้ได้เกิดมีใครมาแล้วก็การเปลี่ยนจังไปโปรมินจนจิตเชิดอากาศวิ่งทำไมดังยกเลยปีสตอร์ปีห้างไปไอ้จังไปเธอดูเธอไอ้นะเธอมาไอ้เธอสำนายดูลงแต่แต่แบบดูเหมือนแต่ได้ยังเพย์ดูเนี่ยได้รองครัวปันใต้ปันซึ่งเนี่ยก็สตาร์ทเลยหรือเธอหรือพี่อ้อยดูเลยไอ้จังเต้อันนั้นวิ่งจีเรื่องมวยเซย์ที่ยังมันอาจจะอันครัวรองการได้เกี่ยบันลอมภายในเยอะไงแบบช่างยังหนึ่งใครมาได้จงมีเต้ในนามาเธอไอ้ยังดังหนึ่งอ๋อหายยังไอ้รีคอร์ดตกเกียร์เดราที่ไอ้กระซายไอ้ยังนั่นนะเพราะใส่ใส่นึกน้องเดราเบสหนึ่งอ๋อมาบ้างมาบ้างนึกน้องเดราเบสยังไอ้ดาวน์โหลดไอ้ตกปันใต้วิ่งช่างมันได้ดาวน์โหลดได้ตกเอาวิ่งโอเวอร์ไรส์แบบขณะแต่เวทท็อปเป็นยังเต้วันทีบีนั่งเวทท็อปเป็นเต้เวียนั่งลบจาวฟาวจานั่งเวจับดามถอดถอดซาสมัยให้ใครมาต่างอ้อนนี่มันสัตว์แต่สวรรค์ทวันนี้ว่าสวรรค์ทวันนี้พีเอสไอใช่ไหมพีเอสไอสวรรค์ทวันนี้พีแบบสวรรค์ทวันนี้พีพิกซอลนะให้ใครมาจอมปีมุกเต้ยมนั่งจอมปีหมอดทวีย์ยมถอดลายมือมุนนั้งอันนั้นยมสัตว์ท่านเอรีท่านเอรีปันแต่ไงนามวยยมสัตว์เตอร์สวรรค์ทวันนี้ได้ป่ะทำไปเอาฟาวมิโต้จ้ะก็มาเอาซีสเปเชียลไปป่ะใจจุนปันนั้งไงนามลงอปอนจังดังถ้าในเตียงสองอเมริกนี่ในไปได้ยังดาวเลียนเจ้าเตะเจ้าแล้วมีนามือไทยตอมเตะยังไงไทยตาอันมีเนี่ยมือไอ้จังแต่ได้ยังวิสิกชิวออดยังบารอมไพคลายบัดบองตรอสมบัติหรือมือคนเนี่ยกำลังไปโชว์ปัญหาพิจารณ์การน่าจะยังให้ใครมาอันจังเนี่ยดอกเตยเนี่ยได้อันเป็นเจตนาเคราะห์กีดากัดได้ไอ้เกี่ยวมือเคยเนี่ยเกี่ยวจับร้อนไม่บ้างพิจารณ์แต่ยังหมดผงอวยยังหมดเพียยังกี่กำรอกระไรมือให้สำลังให้กอยกุนให้สแกนมือทำมินใส่คลาดเลยไอ้กระไรมือแพลนได้ยังยังยังได้ยังได้แต่เกี่ยงมือผงอวยมือเพื่อมือแต่เกี่ยงยิ่งมือดำแพร่แพร่ได้ยังเหมือนแต่ชอสำนักสำนักเอาเกี่ยงซองสายได้ยังจังมันเจตนาเพื่อเรื่องกลายยังไงยังยังมือดำแพร่แพร่ยังจังเต้ใครมาได้ยังหายนี่ได้หายปีขนมกับเจาะเต้นั้นคือเนี่ยได้ได้กัดได้นั้นยึดจุดคางในเบอร์อีบ้านนั้นเกี่ยงจะพร้อมทำเป็นใครมาได้บางคนจะพร้อมไหม
อันจังคือสิคิวโดยท่าเซฟโอเคมีอารมณ์ท่าเพียสฟูลละกี่อัดจะอัดมีน่ะเพียมองซ้ายหรือมวยก็ไปคลายทำเป็นใครมาน่ะถอดกี่ถอดไอหรือมวยก็กี่ทุกเขาทุกอะไรยังไงกี่ดากัดไอทอมาน่ะฟีลลิ่งทอมาน่ะมายังไงโดยยังดากัดสตอร์กัดห้างกัดไอยังไงกันน่ะกี่เล็กคล้ายคล้ายมาน่ะโดยยังเพื่อไอคลุนยังรังโดยเวียโดยที่นี้โดยจะกรุบจับบ้ามองมองนะโดยจะไปเตะสิงคโปร์ยังมองไปอุ่นเตะสิงคโปร์ไปจนสิงคโปร์อันเมื่อไหร่นะก็ peaceful สบายเรียหายมือตึกบกว่าโดยตั้งใจโดยอัดเย็มอัดสระอัดสายโดยจนจิตไทยแบบโดยจนจิตไทยไปเตะวิ่งทมจังเตอร์ให้ในตามจนหมอกตามไอ้กลายคลาบไปอัดด่าใครมาไปจนมันจะคลายใครมานะไปอัดเมียนะต่อไปสิงคโปร์ก็ไหลนะก็ใครมาไหลจังถ้าไปจนคอมแกไอจมูกมันเห็นแกสตอตรงมันเห็นสตอไอกูนมันเห็นแกไอจมูกมันเห็นไอยังงั้นนะไอติเจียมันเห็นยังงั้นนะพวกใครเวลาจุ่มเวงยังตั้งแต่ว่ารำยังยังมองสาวยังงั้นนะโปรยังมีนกามันจังไอเนี่ยเราไต่ทอดจบทอดไอเนยเบียร์เราบอกว่าเราอย่างจะคอมปรังถอยตรองยำก็มันยำซอยมันซอยไอยังงั้นนะจังให้มันเจียมยังได้หายไปงั้นขนมเต้ดำไปกับไอ้บ้านนั่นเปรย์ได้ยังหายคายมาไปขนมกระจาะนั่นเต้กับไอ้เนเบอร์มีอารมณ์เต้ตัวนั่นเต้ปั้นเต้นั่นเปรย์ได้กับโจมากอดเต้ากอดไอ้โจมาดอลบ้ามาดอลละมาดอลละกังหมดทีบอกงูบอกไอ้ยังเต้วิ่งไหลเข่งคายมาแล้วไปอัดเฮียนี่บ้าพี่จ้างคืออัดเฮียนี่ตากันเอาไปบอกเกี้ยเกี้ยหมดทียังเกี้ยไอ้ยังเต้โอปมาทายังเดลิเออเดลิเวอรี่แพ็กเกจยังไงยังออเดอร์ออนไลน์ยังเต้เดลิเวอรี่มันดักหมดทีหมดไอ้ยังจังเนื้อเปย์แต่เนี่ยไปจังลุยจังเฉาะจังไอ้จังเต้เมื่อไปจะง่ายไปมันไอ้เราไปโจมมาเกี่ยกับอะไรกันใครมาหมดทีหมดหมดอุ้ยหมดไอ้จังเต้ไปอัดเห็นปะปอบปะยังนั่นก็จุยมันยางได้ปะปั้นเต้เนื้อเปย์ไปลุยปะยังยศเต้ก็ยังโจมในขนมใครมาอย่างได้ปะจุยบางชราหน้าใครมาเพื่อการยังหายยังขนมยังเต้ยังได้ทางกลายได้ไอ้กี่ครึ่งกี่ไอ้เมื่อท่อมันได้อัดจับร้องตามเป็นใครมาอันนี้ตามกำหนดแต่ยังกระทำยังกูจะหายใครมาอย่างเต้นะนำไปว่าก็จะพร้อมกลางไปนะหายังกาปีเสบทีของครูซาเลยปนยงกันเลยแต่หายุบหลบยังมาช่วยบันจานมาจะมาเมื่อปีไกลเทกาปีไอมาเคยนี่ตั้งนั้นนะมาเอาคนใจจุนบันไดมาบ้าจังอยู่เรียบจำเรียบบันไทยมันเตี้ยท่าฮาร์ดไดรฟ์นั่งฮาร์ดไดรฟ์รีเซิร์ฟนั่งหายนั่งไฮมราทอดซิคิวดีคามราทอดขังกลางนั่งว่านั่งมีไอพีอันตรายเพียบแบบบางคนอาจจะล็อกอินโจลบานโจลมือเคยเนี่ยบางส่วนจะบางคนอาจสกอลไอพีอันตรายเพียบเนี่ยน่ากว่าล็อกอินโจลบานได้แบบบางส่วนสกอลไอพีอันตรายแบบมันแกไอแฮกโจลบานว่ะบางส่วนจะแกแฮกโจลกับบาริริชิวดาไอพีอันตรายเพียบเต้ไอแกไอโจลมือแบบปนกำร้อมาตอนนั้นเนี่ยคือจองตามดานรอสกรรมแบบพี่ว่าเยอะมากแกเยอะแต่คือมันจองดังนี่คือมันไปสแตนด์เทอร์ได้ป่ะบ่าทอดใจจุนเต้ยมาทำปีร้านมาทำปีร้านโปรคุณมันเป็นเมคเนชั่นที่เป็นแต่นี่ก็น่ะบางปนจองดังจองไอ้ยังจองแชร์ติงตัวจังนะนำไปบางปนมันเคยมันดังเสียบางปนรู้ในของศพตะเกียบมารอดหน้ากับวันนั้นของศพตะเกียบจังงั้นนะยิ่งใจลมแรงยิ่งใบบางปนมันดังคละอันปีระบอได้ขยมปลาก็ลองเมาให้หนึ่งขยมหนึ่งปลาต่อระเทียดให้ขยมใจจูนเอาไว้ได้ขยมอัปเดตได้ป่ะใบบางปนมันดังคละยิ่งใจลมแรงนี่ป่ะนี่นึกน้องกระไรขยมยิ่งบางห้ายิ่งปีเอาไว้ได้ขยมยืนอะไรนึงบางปนบ่าบางหายบางปอนเคยยังไปคลาบ่าบ่านี่มันสั้นลานช่วงลานอัลติมาบ่าใบชนามเชียงไงบ่าจะโจบุญชนามให้ได้เลี้ยงไงการขนมสั้นเนี่ยยังได้ปะปอมได้เลี้ยงไอ้ต้องลองประหลาดจะได้บ่าอันนี้คือกี่ห้าว่าจัมสตอร์ซิสเต็มบ่ากี่ห้าจัมสตอร์ซิสเต็มบางปอนดังไงนะใจจุนเหตุดังตีบ่าจัมสตอร์ซิสเต็มในสมัยปุ๊ลานได้ในห้องสกตะเกียดได้ค่ายตะเกียดค่ายไอ้เดือมวยก็รันเอาตะกุยอะค่ายสกก็ได้ก็ได้บ่าตะเกียนนั่นแต่อ๋อกุยอ้อยยังไงนะอ๋อกุยอ้อยยังเต้ยยังจังทอจังจำอะบ้านในท่ายังเหมือนไม่ปลาใส่จำไหมบ่าเดี๋ยวบ่ากุยยังอ๋อยังไงอ่ะเปียกุยอ๋อเต้ย
ยังตรกาจำเผือกสายจำอะไรนี่บ่าบังปองปองบ่าสายจำจังงั้นนะจำนำไปดาวจ่อกุยยังไงมีสายจำปีลานมวยตะลานมวยยังไงบังปองปนแต่ยังมันจำใบยังเกี่ยมีนซิสเต็มมาเก็บบ่าเกี่ยมีน่ะจำสตอร์ซิสเต็มมาเก็บนี่นำไปจำตัวกุยบ่าเยอะขยมปลานี่รอบสับชนะบังปองบ่าจะนำโดยพยายามสับชนะมากบางคนปัตตานยมมานี่อันนี้ตีปีอ่ะเด็กตีมวยนั่งแบบบานไปตรงบุญดับชนะตึกเบียเบรีเบียแรงแรงช้อจ้ะแล้วอันนี้แบบบานตรงดูจีผมมวยเปิดชนะได้ป่ะบานเบรีมันได้ช้อหลายบานกรีนหลายปัตตานเบรีเบียเบียไอ้ในช้อบานนะบานนี่แบบจำสตาร์ตโอเคอันนี้บานนี่ซีกูเรตพลาสป่ะยังไอปลายูเอสบีกับบานมีไอยังเตะพอกเตะเพ่งในเตะยังไงยังไอปลาหนังบานมานี่ยูบียูเอสบีออนออฟให้หนังยังพลาสมีแบรี่อเมนาซิกเรตพลาสนี้ไฮไลน์นี้ยังไอปลาบานมาสมีแบบไอเมอร์จันซีตามพลาสยังไงช่วงปลาหนังบานในข้างเนกเดลนั่นพาสเดลบ่าดอให้หนังบกอันนี้จำไปอ่ะเบอร์รี่ไปงอเบอร์รี่ไปออกเพลิงเขาไอหรือมวยก็ไปกันไปอัดชุบกันนะมาในตาไปกระโดดไปไอยังไงกระโดดได้ยังคลีนยังเตอร์ให้ยังไอจำยี่บ้านมาคุณยมอัปเดตบ้างยมอัปเดตปีอันนี้อันนี้ยมตกเจ้าเตะให้ยมอัดโยต์ตามลานได้มาปรุงมันโยต์ตามลานไปทุ่มเปย์จะไปยังจะกูไก่ลานไก่ไอลือโซเบียกันเล็กกันลับในกันนุ่งช้างนะยมอัปเดตมาอันนี้บ้างผมอัปเดตมาปีนี้ยมอัปเดตมาตั้งเยอะอันนี้ยมติดมามาชั่นนำจริงไงปัจจุบันได้เตะให้บางผมมาชั่นนำกับลาให้ได้เตะให้ตั้งปีซัมเมอร์วินเทอร์นำปีปอนดับผมใบยังมาวินเทอร์ปีปอนดับผมใบน้องให้ยมได้เตะให้เวอร์ท่าตาเวอร์เหมือนเวอร์ก็ยังได้เตะให้ป่ะนี่ยมติดมาได้เตะป่ะติดมามาตรงประมาณคายนั่งเตะยมได้เตะได้รู้อันนี้ยมติงมวยนี่ติงสมัยดัดลานแบบปนเฮียมันนี่สมัยดัดลานแบบปนปันดัดได้เตะแบบปนลานแบบปนทำไมเหรออันนี้สมัยดัดลานเฮียมให้ยังอะไรยังติดดัดในเตะบ่ารู้ยังติงอันนี้มั้งสมัยดัดลานเฮียมไหมบ้านนี้นี่สมัยจำบ้านนี้จำดัดลานเตะไปเบอร์รี่ยังลานเอายังไงจำบ้านป่าอะไรยังเตะซาเมื่อบ่าจังดังทาวิเวอร์เหมือนเวอร์ก็ยังเตะซาเมื่อบ่าบ้านมวยตัดทมนี่ไอจำบ้านดอลเอ็นจินผมใบซิลินเดอร์บ้านนี้อันนี้ดอลผมใบซิลินเดอร์วันนี้เราผมไปสินลันเดอร์บ้านในท่าเบอร์รี่วิ่งทมอ่ะเบอร์รี่ทมปุ่มอเมซอนทมทมอ่ะอันนี้ไอ้จำบ้านแบบเพลิงไม่คลังพาวเวอร์คลังอันนี้พาวเวอร์วิ่งบ้านทำมาผมวยอันเจนนี่ป่ะไอ้ผมวยสินลันเดอร์ป่ะบ้านนี้นึกถึงขนมไว้แบบนี้ป่ะวิ่งสายไม่ได้จำยังไงผมบ้านนี้ก็อักษรโตนี่สไตล์เราเนี่ยนี่ USB Type C ป่ะ Type C ให้อันนี้ยังแบบจำอ่ะยังไอ้กันเลยโจลจังเต้กันเลยมาตอนนี้ตั้งปีนั้นให้ยังจำให้ยังดาวโจลในขนมมาในขนมสตาร์บาร์บี้นี่ป่ะสตาร์ซิสเต็มบาร์บี้นี่มาสตาร์ซิสเต็มบาร์บี้นั่งวิบินเมื่อไปดาวนี่ดาวโจลตามบ่าวนี่ป่ะไอ้ยังมีแบบเทิร์นออนนี่ก็ได้นะไอ้ยังสตาร์ทเอ็นจินแบบสตาร์ทได้เลยบ้านน้ำใจจูนในเมืองติดเกียร์มาไอ้จำนายทงมิ้งก็โดนขี้ได้บางคนขนาดทงนั่งมีพาวเวอร์ USB Type C ได้ป่ะไอ้เคเบิลมีมาจำไปโดนขี้ยังไงบางคนจำโดนขี้ยังไงมาโดนขี้ได้ป่ะจำแบบไปโดนขี้ยังไงยิ่งมีดาวแต่ยังใจจุนแต่ให้อันนี้ยังสเปเชียลตัวแบบยังจองมินตูร์เกาะมินไอบางตูร์เกาะแบบตัวพิกนิกตัวแคมปิ้งตัวไอ้คือยังไอดาวโจนขนมบ้านกุยซิสเต็มยังตัวให้ยังไอดาวตาซีกูเรตพลังในบ้านแบบคือมีดีไซน์อย่างยังไงในบ้านเว็บบ้างยังไหนปลายบ้างก็ติมาตกสกู๊ดสกู๊ดมาผมบ้านนี่ไม่กันไรดาวกี้มากับพลุอะไรนี่กันไรนี่ไอ้อันนี้มีอะไรดาวตามมันซีครัตเลยยังไงดาวกันไรนี่มั่งบางคน
นะยังดาวน์ได้มาดาวน์หนึ่งให้ยังไอดาวน์บาไอสแตนเตอร์ซีคูเรตอะไรนะเอาล็อตไอสแมปซีคูเรตอินดัตบาบาจังซาละบองอันนี้มุนบาจังซาละบองอันทมมุนจังซองซาละบองทมมุนยมเตออันพลักอันนี้สั้นบาอันพลักอันนี้มาคางเด้อดำไปยังดำไปซาเมื่อบาบายังอันพลักตืออันพลักกับเคเบิลคางพาสเดียวนี่บาเนี่ยต่อหาเคเบิลพาสเดียวนั่งเก่งไหมมายังดอกหันนังเจงมาดอกข้างข้าจะเดียวแบบดอกเจงมาวางสกอร์โรดเหมือนแตนนะมายังปลาอันนี้มามาไลม์แอคชั่นนี่ยังบางอยู่ลำใบเลี้ยงสำอาดอย่างนี้นะต้องเต็งมากยังไม่ได้ดอกดอกดอกเลี้ยงดอกจูดได้ไหมอยู่ชนะไหมบางผมจังวันมีกระโดดนั่งไงมีนาจีดหม้อจีดไอยังเตอร์เดอรี่กันเทมันเนต stain on the top of the berry ยังไงนะอะไรกันนักเตอร์นี่ว้านักเตอร์ออดหลับนั่งบ้าอะไรนั่งยังกันนักมากระหอมนี่มันก็ในโจมมากระหอมนี่มั้งครับผมมันจับกระหอมนี่โจมนี่มั้งมันจับขมานี่ป่ะจังอันนี้ผมเอาไปปะผมเอาไปปะอันนี้ป่ะผมเอาปะอันนี้ผมมองปนังเสียบักไหลนั่งป่ะขณะแต่ไปปะตัวไปอันนี้ให้มองปนไปอัดดังท่าไปเบิกเหมือนเบิกจังยังดะผมเอาไปปั้นให้ยังจับในจอดตัวให้ยำดักในเล็ดกระดาษของกระปักยงมากระดาษของกระจังบ้าแล้วยังยกบ้าเบอร์รี่ยังมาพลากบ้ามีกระไรไปพลากกระไรน้าที่สำคัญหลายบันปลาไปพร้อมนี่มากระไรนี่บ้าเราจะสระปลาเลยเมื่อมาในการดีไซน์มาด้วยวันเบย์ป่ะวันเบย์ทางอะไรกันไหนวันเบย์กันไหนน่าอะไรยังแผลโจกนี่ฮะป่ะยังยังแต่เทิร์นออนป่ะเทิร์นออนเบอร์รี่ไปออนได้บ้างผมตลาดใครตลาดบางคนจังยกบอกจริงออสันใครละเอาแผลโจแล้วติดตีอ่ะบ่าอะไรนั่งยังจับดามสตาร์ทบ่าสตาร์ทสามเดือนวังบ่าแข่งผมจริงๆหลายร้านแค่ได้อัดกันในโจแล้วนู้บ่าบางคนถึงแค่หลายนู้บางคนเคยอัดนึงกันในโจได้หลายนี่บ่าหลายนู้ร้านแค่ขโมยนั่งขโมยน่ะกล้วยนี่บ่าแค่ขโมยกล้วยนั่งหลายนู้แบบเป็นปลากล้วยใช่บางคนร้านแค่นั่งเป็นปลากล้วยใช่เป็นปลาในแค่บางคนปลาเราอยู่กันในโจนี่บ้าแล้วยังดอกอันนี้เจ๋งบ้ายังดอกนี้เจ๋งไหมยังเดินทางในเวอร์กันบ้าพวกยังตึงมาจิตมาปีชนามจิตมาเลิกปีชนามไหมเอาได้บันเตะให้บางคนเอาได้บันเตะซะถึงคำนับบ้าวิเวอร์ก็เราถึงคำนับบ้าวิเวอร์ยังต้องมาได้เตะยังยอดดังไงเราต้องจังดังทัดตาวิบังเวิร์กว่ะตัวผมเอาโจลอวินเทอร์ให้สับปะรดบอลน้องอัดเวิร์กจับมั้งว่ะ
บ่าจังดังให้ท่าทมหนึ่งวิบเบอร์ก่อนทมวิบเบอร์จะไม่ยุ่งแต่ต้นดังบางคนมันจะต้นดังมั้งมันในวันไปเลยมันไม่พลัดมันเทิร์นออนมันเทิร์นอันนี้ออนอ่ะทำไมอะไรเยอะมันเทิร์นออนมองอันนี้ออนมาเยอะแบบสามเลยมองที่ตรงตรงบ้านนี้เบิร์กได้ปะบ้านนี้เบิร์ดจะมวยสายว่าในอันนี้กับนายโจนี่สิเบิร์ดจะมวยเบิร์ดจะมวยโตนี่ได้ปะกับนายโจมาเบิร์ดกับนายโตนี่มันอ่ะเบิร์ดก็ปะแต่มันในถ้าเบอร์รี่ต้องอ้อทั้งเบิร์ดต้องอ้อมาไหมปะจัมเปอร์นี่ปะบ่าจัมสตาร์ทซิสเต็มนี่เบิร์ดปะคือปะมาต่อปีกับนายโจไปเนี่ยบางตอนกับนายโจในบางตอนนี้เป็นแบบถ่ายอยู่เป็นได้บางตอนหายบางคนอันนี้ WD-40 นี่อันนี้เป็นจิตเปรงการเปรงการนั่งจิตกรีสมากรีสเปรงการเลยโจกนี้ยังไงบังบังไม่เลี้ยงกับบ้านยังบังเอาไปซ่ามันไปกับเอาไปกระโดดเตี้ยบ้างบ้างบังบังกับเอาไปกระโดดเตี้ยบ้างผมบ้างโดยขันในให้บ้านยังบังยังไงบ้างผมมันติ๊กเอาไปชอบเพื่อนเราเนี่ยยังบ้านผมเอาไปเมียนจิตกระโดดเมียนจิตดูใจยังไงตอนนั้นเป็นยังไงมา